శ్రీకృష్ణ అందరికీ హరే కృష్ణ. సో ఈరోజు మనము 3వ అధ్యాయం బ్యాలెన్స్ పార్ట్ ఈరోజు చూస్తాము. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురువే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితమైన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేష్ గోపికా కాంత రాధాకాంత నమస్తుతే. తప్తకాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यः एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिने. नमो आचार्य पादाय निताय कल्पप्रदाय ते गौरगता दामदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे. దయచేసి అందరు వైష్ణవులు నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో జలగా ఈరోజు నా గురువు గారైన జపతక్ మహారాజ్ వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాను పలికిస్తారు, ఎంత మేరాను పలికేదానికి ప్రయత్నిస్తాను. సో ఈరోజు మనం 3వ అధ్యాయం బ్యాలెన్స్ కంటిన్యూ చేద్దాము. సో ఎవరైతే కొత్తగా జాయిన్ అవుతున్నారో వారందరికీ కూడా హరే కృష్ణ. సో ఓన్లీ థింగ్ ఏంటి అని అంటే, మీకు ఇది నేను ఒక్కడనే తీసుకునేది అడ్వాన్స్ క్లాసెస్ అడల్ట్స్ కి. కాబట్టి ఏంటి అని అంటే, నేను ఒక్కొక్కళ్ళ కోసం మళ్ళీ స్టార్టింగ్ నుంచి చెప్పలేను. కాబట్టి ఒక ఫ్లో అనేది వచ్చేస్తుంది. ఇప్పుడు మనం 3వ అధ్యాయం సగంలో ఉన్నాము. సో ఇక్కడి నుంచి కంటిన్యూ అవ్వండి. నెక్స్ట్ మనకి భగవద్గీత అయిపోయినాక మళ్ళీ ఈ సైకిల్ అనేది స్టార్ట్ అవుతుంది అనమాట. సో భగవద్గీత అనేది ఫస్ట్ నుంచి లాస్ట్ దాకా మనం డిస్కస్ చేసుకుంటాం. అదర్వైజ్ మనకి మామూలుగా సాటర్డే అండ్ సండే ఈ 2 రోజులు తెల్లారి 6 గంటలకే ఎందుకు అని అంటే, అడ్వాన్స్ లెవెల్కి వచ్చారు అని అంటే మీరందరూ కూడా సీరియస్ డివోటీస్ అని అర్థం. లెవెల్ 1 అంటే ఏదో వచ్చాము, జస్ట్ తెలుసుకున్నాం భగవద్గీత అంటే ఏంటి, ఓకే నచ్చింది ఆర్ నచ్చలేదు, నాకు టైం సరిపోదు, అక్కడ అంతా పర్వాలేదు. కానీ లెవెల్ 2లో ఏంటి అని అంటే, లెవెల్ 2 దాకా వచ్చారు అని అంటే యూజువల్లీ మీకు అందరికీ కూడా చాలా ఇంట్రెస్ట్ ఉన్నది, మీరు భగవంతుడిని నమ్ముతున్నారని. నన్ను నమ్మకపోయినా పర్లేదు, ఎందుకంటే నేను జస్ట్ ఒక ఇండివిజువల్, ఒక పర్సన్, నన్ను నమ్మాల్సిన అవసరం లేదు. కానీ కృష్ణుడిని నమ్మారు మీరు, కాబట్టి మీరు భగవద్గీత మీద ఇంట్రెస్ట్ ఉన్నది అని అర్థం. కాబట్టి ఎవరికైతే ఇంట్రెస్ట్ ఉన్నదో భగవంతుని మీద, కొద్దిగా మనం కూడా సీరియస్ అవ్వాలి. తెల్లారి 6 గంటలకు ఎందుకు పెట్టానంటే, తెల్లారుతూనే మనకి లేచినప్పుడు మైండ్ ఫ్రెష్ గా ఉంటుంది, మనం సత్వగుణంలో ఉంటాం. ఆ టైంలోని మనం చాంటింగ్ అలాంటివి చేసుకున్నాము అని అంటే మనకి మంచిది. అది సత్వగుణంలో చేసే చాంటింగ్ ఎప్పటికీ ద బెస్ట్ చాంటింగ్ అనమాట. సో ఏ గుణాలు బట్టి మనం అయితే రెగ్యులర్ గా ఏ గుణాలతో ఉంటామో మన శ్రద్ధ కూడా అదే రకంగా ఉంటుంది అనేసి భగవద్గీతలో చెప్తున్నారు 17వ అధ్యాయంలో. కాబట్టి మీ అందరికీ కూడా తెల్లారి 6 గంటలకైతే, ఇన్ఫాక్ట్ ఇంకా ముందే పెట్టుండొచ్చు, కానీ చాలా మందికి అది వీలు కుదరదు. అండ్ నెక్స్ట్ థింగ్ ఏంటి అని అంటే, ఆ టైంలో మనం మన జపం అంతా కూడా చేసుకునే టైం అది, కాబట్టి ఆ టైంలో పెట్టలేదు. నెక్స్ట్ థింగ్ ఏంటి అని అంటే, లాస్ట్ సండే కూడా ప్రభుజీ వచ్చారు, సీనియర్ వైష్ణవ, అతను సన్యాసి. సో ఇప్పుడు కూడా రేపు కూడా ఒక సన్యాసి వస్తున్నారు. సో అతను ఆన్లైన్ క్లాస్ ఉన్నది, దయచేసి అతనితో మాట్లాడి, అంటే అతను చెప్పే క్లాస్ ని సాంగత్యాన్ని మీరు పొందండి. సో ఎందుకనంటే లవమాత్ర సాధు సంఘ సర్వసిద్ధి హోయ్ అన్నారనమాట. ఉత్తమ అధికారితో పాటు మనం కొద్దిసేపు ఉన్నా సరే కూడా మనకేంటి అంటే మన డివోషన్ పెరుగుతుంది అని అంటారు. కాబట్టి మీరందరూ కూడా అంత గొప్ప వైష్ణవ ఒక సన్యాసి వస్తున్నారు. మొన్న వచ్చిన సన్యాసి అతనేంటంటే శ్రీల ప్రభుపాదుల వారి ద్వారా ఇనిషియేట్ అయ్యారు. కాబట్టి అలాంటి గొప్ప సన్యాసులు చెప్పిన క్లాస్ విని కొద్దిసేపు సాంగత్యం ఉన్నది అని అంటే, మనకి వారు చెప్పేది మామూలుగా మిగతా వాళ్ళు చెప్పే డివోటీస్ చెప్పేదే అయి ఉండొచ్చు, బట్ అతను గొప్ప సన్యాసి కాబట్టి అతను చెప్పారు అని అంటే మాత్రం ఇంకా అద్భుతమైనది. అది జస్ట్ వినేదానికి వెళ్ళండి, అర్థం చేసుకునేదానికి ప్రయత్నించండి. మీకు అర్థమైనా కాకపోయినా వినండి జస్ట్. ఎందుకనంటే అలాంటి డివోటీస్ తో సాంగత్యం దొరకడం అనేది చాలా పెద్ద విషయం. ఓకే, సో ఈరోజు మనం జపంతో స్టార్ట్ చేద్దాము ఈ క్లాసు. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద
श्री अद्वैत गदाधर शिवासादि गौरभक्तवृन्द। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण
Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Hare Hare ఓకే సో మనము మొన్న లాస్ట్ టైం ఇది చూసాము అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవ. సో సో ఇది ఏంటి అంటే మనకి భగవంతుడి నుంచి వేదాలు వచ్చింది. ఆ వేదాల్లోని మనకి ఒక్కొక్కరికి కూడా మనం విధియుక్త ధర్మం అని అంటే బ్రాహ్మణ క్షత్రియ వైశ్య శూద్ర వారికి ఒక్కొక్కరికి కూడా ఏంటి కర్తవ్యం అనేది అది ఇచ్చున్నారు. సో దాని నుంచి మనం మన కర్తవ్యాన్ని నిర్వర్తించాము అని అంటే అదే యజ్ఞం అవుతుంది అని అంటున్నారు. భగవంతుని సంతృప్తి కొరకు ఏది చేసినా సరే కూడా అది యజ్ఞమే. సో యజ్ఞం వల్ల మనకి వర్షం అనేది వస్తుంది. వర్షం నుంచి ధాన్యం అనేది ప్రతి ఒక్కరికి అవసరం. సో అది మనం భగవంతుడికి నైవేద్యం పెట్టాలి అని. మరి కొంతమందికి డౌట్ రావచ్చు, వేదాలలోని మనకి వర్ణాశ్రమ ధర్మం అంటే బ్రాహ్మణ క్షత్రియ వైశ్య శూద్ర వాళ్ళకి ఇచ్చున్నారని అంటే ఏంటి, శూద్రులకి కేవలం అంటే అక్కడ భగవంతుడే క్రియేట్ చేసేసారా ఈ డిఫరెన్స్? కాదు. భగవంతుడు చెప్పింది మాత్రం ఏంటి అని అంటే మనకి శ్రీమద్ భాగవతంలో ఇచ్చారు. కలశూద్ర సంభవ సంస్కారాత్ భవే ద్విజ బ్రహ్మ జానాతి ఇది బ్రాహ్మణ అని. అంటే కలియుగంలో ప్రతి ఒక్కరూ శూద్రులే, పుట్టుక నుంచి ప్రతి ఒక్కరూ శూద్రులే. కానీ మనకి ఏంటి అని అంటే ఎవరైతే జ్ఞానం బ్రహ్మ జ్ఞానం తెలుసుకుంటారో, నేను ఈ శరీరాన్ని కాదు నేను ఆత్మని అనేసని బ్రహ్మ జ్ఞానాన్ని తెలుసుకున్నారు కాబట్టి వారు బ్రాహ్మణులు అవుతారు.
బ్రాహ్మణులు అంటే పుట్టుక నుంచి వచ్చేవారు, కానీ ఆ రకంగా కాదు. లేకపోయిందా కేవలం ఒక కర్మకాండ ఫాలో చేసినంత మాత్రాన ఉపనయనం అయిపోయింది, దానికి మనం జస్ట్ ఏదో కొంత పూజలు అలాంటివి ఏదో చేసేస్తే వారికి అయిపోయింది, వారే బ్రాహ్మణులు అనేసి కాదు. బ్రహ్మ జ్ఞానం తెలుసుకోవడం, నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని, అవినాశి ఆత్మని అనేది తెలుసుకున్నవారు, అది ఫస్ట్ స్టేజ్ అన్నమాట. అందుకోసమే భగవంతుడు కూడా కృష్ణుడు అర్జునుడు యొక్క ప్రశ్నలు అయిపోగానే 2వ అధ్యాయంలోనే, అంటే కృష్ణుడు ఫస్ట్ స్టార్ట్ చేసిందే 2వ అధ్యాయం నుంచి, ఫస్ట్ స్టార్ట్ చేయంగానే హిట్ చేశారన్నమాట ఈ పాయింట్. నువ్వు అర్జున, నువ్వు ఈ శరీరాన్ని కాదు, నువ్వు ఆత్మవి, అశోచానన్వ శోచస్వం ప్రజ్ఞావాదాంశ్చ భాషతే గతాసూన అగతాసూన నాను శోచంతి పండితా. నువ్వు మాట్లాడేది మాత్రం ఒక తెలివైన వారిలాగా మాట్లాడుతున్నావు, కానీ నువ్వు అసలు దేనికోసం అయితే దుఃఖింపకూడదు దానికోసం దుఃఖిస్తున్నావు. నువ్వు ఈ శరీరాన్వే కాదు, నువ్వు ఆత్మవి అనేసి అని చెప్పేశారు మొదటి పాయింటే. కాబట్టి ఎవరైతే ఈ పాయింట్ తెలుసుకుంటారో వారు బ్రహ్మ జ్ఞానాన్ని తెలుసుకున్నట్టుగా వారు బ్రాహ్మణులు. సో ఈ బ్రహ్మ జ్ఞానాన్ని ఆచరించేవారు అంటే, నేను ఈ శరీరాన్నే కాదు, మరి అలాంటప్పుడు ఈ శరీరాని కోసం అనేసి నేను ఎందుకు ఇంత ఇదవ్వాలి, శరీరాన్ని మెయింటైన్ చేసే దానికోసం అని ఆహారం కావాలి శరీరానికి. ఎందుకు? నేను ఈ శరీరంలో ఉన్నాను, ఈ శరీరం బ్రతకాలి. ఇప్పుడు నేను ఫర్ ఇన్స్టెన్స్ కార్ డ్రైవ్ చేస్తున్నాను, కార్కి పెట్రోల్ కావాలి ఆర్ డీజిల్ కావాలి నేను నడపాలంటే. కార్ టైర్ లో గాలి ఉండాలి, దానికి ఇంజిన్ ఆయిల్ ఉండాలి, దానికి మెయింటెనెన్స్ ఉండాలి, అవి చేయించాలి నేను. అంతేగాని కార్ యొక్క డిజైర్స్, కార్ డ్రైవర్ యొక్క డిజైర్ లేకపోయింది. నేను కార్ లో వెళ్తున్నాను, కార్ డ్రైవర్ చెప్పారు నాకు, కమలేష్ ప్రభు నాకు కొద్దిగా ఒక ఫ్యాన్సీ హోటల్లో తినాలని ఉంది, ఒక స్టార్ హోటల్లో తినాలని ఉంది, లేకపోయింది నాకు ఇదేంటి వైట్ యూనిఫామ్, నేను కొద్దిగా ఒక బ్రాండెడ్ జీన్స్ వేసుకోవాలనుకుంటున్నాను, లేకపోయిందో బ్లేజర్స్ వేసుకోవాలనుకుంటున్నాను అర్మానీ ఎక్స్చేంజ్ ది. సో వారి కోరికలు నేను ఇక్కడ పూర్తి చేసేదానికోసం లేను. నేను, నాకు బేసిక్ నెసెసిటీ ఒక కార్, ఒక డ్రైవర్. కాబట్టి నేను వారికి ఏది అవసరమో అంత దాకా నేను చూడాలి. కాబట్టి అదే రకంగా ఎప్పుడైతే వారు తెలుసుకుంటారో ఈ శరీరానికి ఏది అవసరం ఉన్నదో అంత దాకానే ఇవ్వడం. బట్ అంతేగాని ఈ శరీరం యొక్క కోరికల్ని, కామ్య కోరికలు అంటే ఇంద్రియ తృప్తి కోసం అనేసి నేను లేను అనేసి. ఇంద్రియ తృప్తి అనేది మనం క్రియేట్ చేసేది మన మనసు క్రియేట్ చేస్తుంది. యాక్చువల్ గా అక్కడ అవసరం అనేది లేదు, కానీ మన మైండ్ మన శత్రువు కాబట్టి అక్కడ క్రియేట్ చేస్తుంది అనమాట. ఈ అవసరం ఉంది, ఆ అవసరం ఉంది, చాలా అవసరాలు ఉన్నాయి అనేసి మన ముందు పెడుతుంది అనమాట. మనం ఏంటి అని అంటే ఫూలిష్ గా దాన్ని తీసుకొని వెళ్ళి మనం సూపర్ సోల్ దగ్గరికి వెళ్ళి మనం అర్జీ పెట్టుకుంటాం. కాబట్టి ఎవరైతే తెలుసుకుంటారో నేను ఈ శరీరాన్ని కాదు ఆత్మని, దాన్ని ఆచరిస్తారో, ఈ బ్రహ్మ జ్ఞానాన్ని ఆచరిస్తారో వారు బ్రహ్మచారి. కానీ ఎవరైతే తెలుసుకుంటారో అది ఫస్ట్ లెవెల్ అది. కానీ ఫైనల్ లెవెల్ ఏంటి అని అంటే, నేను కృష్ణుడి యొక్క దాసుణ్ణి, కృష్ణుడు దేవాది దేవుడు, నేను కృష్ణుడి యొక్క దాసుణ్ణి అని ఎవరైతే తెలుసుకుంటారో వారు వైష్ణవులు, వారు ప్యూర్ వైష్ణవాస్ అని. కాబట్టి అటువంటి వారి కానీ అంటే వారు ప్యూర్ వైష్ణవాస్ అనమాట. అటువంటి వారు ఒరిజినల్ బ్రాహ్మిన్స్ దీని కిందకు వస్తారనమాట. సో మనకి దీన్ని బట్టి అంటే వంశం పారంపర్యంగా తల్లిదండ్రులు బ్రాహ్మణులు కాబట్టి నేను బ్రాహ్మణుణ్ణే, లేకపోయిన తల్లిదండ్రులు క్షత్రియులు కాబట్టి నేను క్షత్రియుణ్ణే, లేకపోయింది నా తాత ముత్తాతల నుంచి నన్ను దీంట్లోని ఏంటది శూద్రుల ఫ్యామిలీలో పుడుతున్నాను కాబట్టి నేను శూద్రుణ్ణి అనేసి అని లేదు. ఓకే, సో మనం ఇక్కడ దాకా తెలుసుకున్నాం లాస్ట్ టైం. సో బై పర్ఫార్మింగ్ ఆఫ్ యజ్ఞాస్ ఆల్ యాక్టివిటీస్ బికమ్ ప్యూరిఫైడ్. ఈ రకంగా యజ్ఞము చేస్తే ఏ కర్మని చేసినా సరే కూడా ఆ కర్మ శుద్ధీకరణ అనేది జరుగుతుంది. సో కాబట్టి మనకి ఫస్ట్ అండ్ ఫార్మోస్ట్ స్టేజ్ ఏంటి? సో చాలా మంది ఏంటి అని అంటే ఇది తెలియదు, కాకపోతే ఇక్కడ ఇచ్చున్నారనమాట. ఆహార శుద్ధౌ సత్వశుద్ధి, సత్వశుద్ధౌ ధ్రువ స్మృతి, స్మృతిర్లబ్ధే సర్వగ్రహానిత్యం విప్రమోక్ష అని ఇచ్చున్నారు. అంటే దాని అర్థం ఏంటి అని అంటే ఫస్ట్ థింగ్ ఏంటి, ఇదంతా కూడా మనకి వేదాల్లో ఇవ్వబడ్డది అనమాట. అంటే ఏంటి అని అంటే ఫస్ట్ అన్నిటికంటే ముందు బై పర్ఫార్మెన్స్ ఆఫ్ యజ్ఞ వన్స్ ఈటబుల్స్ బికమ్ సాంక్టిఫైడ్, తినే వస్తువులు ప్యూరిఫై అవుతుంది అనమాట, శుద్ధీకరణ జరుగుతుంది. బై ఈటింగ్ సాంక్టిఫైడ్ ఫుడ్ స్టఫ్ వన్స్ వెరీ ఎగ్జిస్టెన్స్ బికమ్స్ ప్యూరిఫైడ్. సో శుద్ధీకరణ అయినేటి వారు తిన్నారు అని అంటే వారి జీవితం అంతా కూడా శుద్ధీకరణ జరుగుతుంది. అండ్ బై ప్యూరిఫికేషన్ ఆఫ్ ఎగ్జిస్టెన్స్ ఫైనర్ టిష్యూస్ ఇన్ ది మెమరీ బికమ్స్ సాంక్టిఫైడ్.
సో ఈ రకంగా ఏంటి అని అంటే వారి మానసికంగా వారికి మెమరీ గ్లాండ్స్ అంటారు, అవన్నీ కూడా శుద్ధీకరణ అనేది జరుగుతుంది. వెన్ మెమరీ ఈస్ సాంక్టిఫైడ్ వన్ కెన్ థింక్ ఆఫ్ ది పాత్ ఆఫ్ లిబరేషన్. కాబట్టి ఏం తింటున్నారో అనేది వాట్ గోస్ ఇన్ కమ్స్ అవుట్. సో వారికి లోపలికి ఏది వెళ్తుందో దాన్ని బట్టే వారి ఆలోచన విధానం అంతా కూడా ఉంటుందన్నమాట. సో ఈ మధ్యనే ఒక కసాయి వారు ఏం చేశారంటే ఎలాగో వాళ్ళకంతా కూడా కత్తితో కొట్టేది అలవాటు, వాళ్ళ అబ్బాయి మొబైల్ తోని బాగా అడిక్ట్ అయిపోయి ఉన్నాడు, ఎక్కువ మొబైల్ చూస్తున్నాడు అనేసని అతనికి కోపం వచ్చి సో చేతులు రెండు కూడా కత్తితో కొట్టేశారు. సో ఆ రకంగా చేసుకొని లాభం ఏముంటుంది? ఆయన దృష్టిలో ఏంటి అని అంటే ఆ పని చేసి కసాయి దీన్ని కొట్టి వారికి పిల్లడి మీద కూడా అంటే ఏమాత్రం కూడా ఇది లేకుండా, విచక్షణ అనేది లేకుండా చేతులు కోసేసడం జరిగింది అనమాట. కాబట్టి ఫస్ట్ థింగ్ మనం చేయాల్సింది ఏంటంటే ఆహార శుద్ధీకరణ. సో ఆహారం అనేది శుద్ధీకరణ ఎలా చేస్తాము అంటే ప్రతిదీ ఏది తినేదైనా సరే కూడా మనం భగవంతుడికి నైవేద్యం పెట్టి మనం అది స్వీకరించాము అంటే మనకి అది అన్ని రకాల పాపముల నుంచి విముక్తులు అవుతాము. మన మెమరీ గ్లాండ్స్ పనిచేయడం స్టార్ట్ చేస్తాయి. ఒకసారి పనిచేయడం స్టార్ట్ చేసింది అని అంటే అప్పుడు ఏంటంటే మనకి మెమరీ గ్లాండ్స్ యాక్టిఫై అయినాక మనకి లిబరేషన్ గురించి మనం ఆలోచించేదానికి కుదురుతుంది. All this combined together lead to Krishna consciousness, the great necessity of present day society. సో వీటి వల్ల మనకి కృష్ణ కాన్షియస్నెస్ కి మనం రాగలము అనేసి ఇక్కడ చెప్తున్నారు అనమాట. In charge of various necessities of life, the demigods being satisfied by the performance of yajna will supply all necessities to you. సో ఈ రకంగా యజ్ఞము అనేది మనం చేసిన దానివల్ల భగవంతుని కృష్ణుడి యొక్క రిప్రజెంటేటివ్స్ అయిన దేవీ దేవతలందరూ కూడా సంతృప్తి చెందుతారు. సో ఆ రకంగా సంతృప్తి చెందినప్పుడు మనకి అవసరం ఏదైతే ఉంటుందో అవంతా కూడా వారు మనకి ఇస్తారనమాట. బట్ హీ హూ ఎంజాయ్స్ సచ్ గిఫ్ట్స్ వితౌట్ ఆఫరింగ్ దెమ్ టు ది డెమిగాడ్స్ ఇన్ రిటర్న్ ఈస్ సర్టన్లీ ఎ థీఫ్. ఈ రకంగా ఎవరైతే భగవంతునికి లేక దేవీ దేవతలకి సంతృప్తి పరచకుండా వారే స్వీకరిస్తారో వారు ఏంటి అని అంటే లోభి అని అంటారనమాట. వారు ఏంటి అని అంటే భగవంతునికి ఏది ఇవ్వకుండా వారే అన్ని తీసుకుంటారు అనేసి అని అంటున్నారు. కాబట్టి అటువంటి వారిని లోభి అని అంటున్నారు అనమాట. భగవంతుడికి నైవేద్యం పెట్టకుండా ఏది స్వీకరించినా సరే కూడా వారు లోభులు. యజ్ఞశిష్టా సినాసంతో ముచ్యంతే సర్వకిల్విషై గుంజతే అగం పాప ఏ పచంతాత్మ కారణ. సో ఇది చాలా ఇంపార్టెంట్ శ్లోకం. కాబట్టి ఇక్కడ చెప్తున్నారు భగవంతుని యొక్క భక్తులు అన్ని రకముల పాపముల నుంచి వారు విముక్తి చెందుతున్నారు అనేసి ఇక్కడ భగవంతుడే సాక్షాత్ చెప్తున్నారు. ఎందుకోసం అని అంటే భగవంతుడు అంటే భగవంతుడికి తన భక్తులు అంటే మరీ ఎక్కువ ప్రియమా? అది కూడా ఉంది, కానీ ఇక్కడ రీజన్ కూడా చెప్తున్నారు. ఎందుకనంటే వారు ఏది స్వీకరించినా సరే కూడా దాని ముందు భగవంతునికి నైవేద్యం పెడతారు వారు. అందుకోసం అని నైవేద్యం పెట్టిన దాని వల్ల ఇప్పుడు ఒకటి చాలా మంది అనుకోవచ్చు, నాన్ వెజిటేరియన్ తినే వాళ్ళు మాత్రమే పాపం చేస్తున్నారు, మేము వెజిటేరియన్ తింటాము, ప్యూర్ వెజిటేరియన్స్ మేము, మాకైతే పాపమే చుట్టుకోదు కదా, మేము నైవేద్యం పెట్టాల్సిన అవసరం లేదు అని. కాదు. ఎందుకు అనంటే ఎప్పుడైతే రైతులు దాన్ని పండిస్తారో ధాన్యాన్ని, దానికంతా పెస్టిసైడ్స్ అలాంటివి కొట్టాలి. పెస్టిసైడ్స్ కొట్టినప్పుడు కొన్ని వేల పురుగులు, అవన్నీ క్రిమి కీటకాలు అవన్నీ చచ్చిపోతాయి. అవన్నీ కూడా ఆత్మస్వరూపులే. సో అవంతా కూడా ఎందుకోసం చనిపోయి? మన కోసం అని. సో ఆ రైతు తప్పు కాదు అది. ఎందుకనంటే ఆ రైతు అతనికి వచ్చే ధనం ఎంతో కొంతనే, కానీ ఆయన కుళ్ళిపోయినది పాడైపోయిన బియ్యం అమ్ముకున్నా సరే కూడా ఆయనకు డబ్బులు వచ్చి ఉంటుందేమో, కానీ దాన్ని స్వీకరించేది మనం కాబట్టి మనకి కూడా అది చుట్టుకుంటుంది. అండ్ ఇంకోటి, నాన్ వెజిటేరియన్ తినే వాళ్ళు అనుకోవచ్చు నేను ఆ జంతువుని చంపట్లేదు, నేను తినకపోతే ఇంకెవరైనా తినొచ్చేమో అనేసి అని. కాకపోతే ఇది చెప్తున్నారు ఆల్రెడీ మనకి వేదాలలోని. సో దాన్ని ఎవరైతే చంపుతారో వాళ్ళకి, ఎవరైతే ట్రాన్స్పోర్ట్ చేస్తారో వాళ్ళకి, ఎవరైతే దాన్ని అమ్ముతారో వాళ్ళకి, ఎవరైతే దాన్ని వండుతారో వాళ్ళకి, ఎవరైతే వడ్డిస్తారో వాళ్ళకి, అండ్ ఎవరైతే తింటారో వాళ్ళందరికీ కూడా సరి సమానంగా ఈ పాపాన్ని పంచడం అనేది జరుగుతుంది. కాబట్టి వెజిటేరియన్ ఫుడ్ తిన్నా సరే కూడా ఆ మొక్కని కోసి, లేకపోయింది దానికి హింస పెట్టండి, లేకపోయింది ఆ క్రిమి కీటకాలని సంహరించండి, మనకి కూడా ఫుడ్ రాదు టేబుల్ మీదకి. కానీ వస్తోంది అని అంటే మనం కూడా ఎక్కడో దగ్గర పాపాలు చేసిన వాళ్ళమే. కాబట్టి దాన్ని దేవుడికి నైవేద్యం పెట్టాము అని అంటే అన్ని రకముల పాపముల నుంచి విముక్తి పొందుతాం. ప్రూఫ్ ఏమైనా ఉందా? ఎస్ ఉంది. కుచేలుడు అనగా సుధామ, అతను
భగవంతునికి నైవేద్యం పెట్టలేదు. అతను బాల్యావస్థలోని ఎప్పుడైతే గురుకులంలో ఉన్నో అప్పుడు అతను నైవేద్యం పెట్టలేదు. నైవేద్యం పెట్టడం అంటే గురుపత్ని శనగలిస్తే అది కృష్ణుడికి ఇవ్వకుండా అతనే స్వీకరించారు. అది చాలా పెద్ద పాపం. ఇక్కడ భగవంతుడు చెప్పినట్టుగా అది పాపం. అది అతను స్వీకరించారు, ఆ పాపాన్ని భగవంతుడికి అర్పించకుండా. అందుకోసమని అతనికి ఆ పాపం చుట్టుకొని, చిన్న పాపమే ఉండొచ్చు బట్ పాపం పాపమే కాబట్టి ఆ పాపం వల్ల అతని దరిద్రాన్ని అనుభవించారు. కానీ భగవంతుడు చాలా కరుణామయుడు కాబట్టి అతను ఏం చేశారు అంటే అతను చేసిన పాపాన్ని ఈ జన్మలోనే అతనికి తొలగించేలాగా చేసేద్దాము అని చెప్పని కొంతకాలం అతనికి కష్టాన్ని ఇచ్చారు. కానీ ఎప్పుడైతే అతను తెలుసుకున్నారో అతని పాపాన్ని, ఈసారి అతను ఏం చేశారనంటే ఆ పురుగులు పట్టిన అటుకులు ఇంట్లో ఉంటే పురుగుల్ని వేరు చేసి ఆ అటుకులు మాత్రమే తీసుకెళ్లారు. భగవంతుడు అదంతా చూడరు, మనం ఏం పెడుతున్నాము అనేసి, అంటే ఎంత ప్రేమతో పెడుతున్నాం అనేది చూస్తారు. కానీ ఏం పెడుతున్నాం అనేది పత్రం పుష్పం ఫలం తోయం, ఈ నాలుగట్లోంచి ఏదైనా పెట్టచ్చు మనం, అంతేగాని చికెన్ ఆమ్లెట్ అలాంటివంతా భగవంతుడు స్వీకరించారు. సో పత్రం పుష్పం ఫలం తోయంలోంచి ఏది పట్టుకెళ్ళినా సరే కూడా భగవంతుడు మనకి ప్రేమ, ఎంత ప్రేమ భావంతో మనం పెడుతున్నాం అనేది చూస్తారు. అంతేగాని నేను దేవాది దేవుణ్ణి, నేను పోయి అలాంటివి తినడం ఏంటి, పురుగులు పట్టిన అటుకులు తినడం ఏంటి అనేసి ఆ రకంగా అనుకోరు. సో ఎప్పుడైతే పట్టుకెళ్లారో అతనికి చాలా సిగ్గు అనిపించింది సుధామాకి. ఇంత పెద్ద భవ్యమైన సామ్రాజ్యం, దాంట్లోని ఒక్కొక్కరు ఎంత భవ్యంగా ఉన్నారు, ఎంత ధనికులుగా ఉన్నారు, వారి మధ్యన నేను వెళ్ళి ఇటువంటి అటుకులు కృష్ణుడికి ఇవ్వడమా, కృష్ణుడి ఇక్కడికి అధిపతి, అతనికి నేను ఇవ్వడం ఏంటి, అసహ్యంగా ఉంటుంది అని అనుకున్నారు. కానీ కృష్ణుడే అతని చేతిలోంచి లాక్కొని మరీ అటుకులు తీసుకున్నారనమాట. ఎప్పుడైతే అటుకులు తీసుకున్నారో అతనికి అన్ని పాపముల నుంచి విముక్తి అయిపోయారు. కాబట్టి అతనికి మళ్ళీ పూర్వ వైభవం అనేది వచ్చింది, ఆయన సంతృప్తి అనేది దొరికింది. వారి పిల్లలకి, తన భార్యకి, వారందరికీ కూడా సంతోషంగా ఉండగలిచారనమాట. కాబట్టి మనం చేయాల్సింది ఏంటి, భగవంతుడికి నైవేద్యం పెట్టే స్వీకరించాలి. సో అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవ, యజ్ఞాద్ భవంతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. సో ఇంతకు ముందు చెప్పిన శ్లోకం మనకేంటి అని అంటే యజ్ఞముల వల్లనే మనకి ఇది వస్తుంది, వర్షం అనేది వస్తుంది. కానీ యజ్ఞం అనేది ఏంటి అంటే మనకి భగవంతుని సంతృప్తి కొరకు ఏది చేసినా సరే కూడా దాన్ని యజ్ఞం అని అంటారనమాట. రెగ్యులేటెడ్ యాక్టివిటీస్ ఆర్ ప్రిస్క్రైబ్డ్ ఇన్ వేదాస్. సో వేదాలలోని ఏంటి అని అంటే మనకి కొన్ని కర్మకాండాల గురించి చెప్తున్నారనమాట. అండ్ ది వేదాస్ ఆర్ డైరెక్ట్లీ మేనిఫెస్టెడ్ ఫ్రమ్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. సో అది భగవంతుడి నుంచే వచ్చినటువంతా కూడా. కాన్సిక్వెంట్లీ ఆల్ pervading transcendence is eternally situated in acts of sacrifice. కాబట్టి ఈ రకంగా ప్రతి ఒక్కరికి కూడా యజ్ఞము అనేది వారు చేయాలన్నమాట. మై డియర్ అర్జున, వన్ హూ డస్ నాట్ ఫాలో ఇన్ హ్యూమన్ లైఫ్ ది సైకిల్ ఆఫ్ సాక్రిఫైస్, ఎవరైతే ఈ రకంగా యజ్ఞము అనేది జీవితంలోని చెయ్యరో, యజ్ఞము అని అంటే భగవంతుని సంతృప్తి కొరకు పరేది చేసే ఏ కార్యాన్నైనా సరే కూడా యజ్ఞం అని అంటారు. ఈ రకంగా భగవంతుని సంతృప్తి కొరకు వారు చేయకుండా వారి స్వలాభాల కోసం అని మాత్రమే, వారి ఇంద్రియ భోగార్థం మాత్రమే కర్మలు చేస్తున్నారు అని అంటే వారు ఖచ్చితంగా పాపములు చేస్తున్నట్లే. లివింగ్ ఓన్లీ ఫర్ ది సాటిస్ఫాక్షన్ ఆఫ్ ది సెన్సెస్, వారు కేవలం వారి ఇంద్రియ భోగార్థము మాత్రమే బ్రతుకుతున్న వారు లోభి అని అంటున్నారు భగవంతుడు. సచ్ ఎ పర్సన్ లైవ్స్ ఈజ్ ఇన్ వెయిన్, అటువంటి వారి జీవితమే వ్యర్థము అని అంటున్నారు అనమాట భగవంతుడు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు, ఇది 4th సెక్షన్, నిష్కామ కర్మయోగం అనేది చెయ్యి. ఎందుకోసం అని అంటే ఒక ఎగ్జాంపుల్ లాగా ఉండు నువ్వు అని అంటున్నారు అనమాట. నిష్కామ కర్మయోగి మే కంక్లూడ్, మై ప్రిస్క్రైబ్డ్ డ్యూటీస్ ఆర్ మెంట్ టు బ్రింగ్ రియల్ మెటీరియల్ రివార్డ్, బట్ ఐ డు నాట్ హ్యావ్ ఎనీ మెటీరియల్ డిజైర్ ఇన్ దిస్ లైఫ్, నార్ డూ ఐ డిజైర్ స్వర్గలోక. I know I am not this body. Why should I need to perform my prescribed duties? So ఇక్కడ ఒక నిష్కామ కర్మయోగి అనుకోవచ్చు. My prescribed duties are meant to being material reward. సో ఇదంతా కూడా నిష్కామ కర్మయోగం అనేది నాకు శరీరానికి సంబంధించిందే. అంటే నేను ఏదో భౌతికమైన కోరికని ఏదైనా తీర్చుకునే దానికోసమని నిష్కామ కర్మయోగము. నాకు అసలు భక్తుడు అనే వారికి ఏంటంటే స్వర్గలోకంతోని కానీ ఈవెన్ మోక్షం కూడా అడగరు వారు. వారికి కావాల్సింది భగవంతుని యొక్క సేవ చేసుకోవడం ఒకటే కావాలి. కాబట్టి అలాంటప్పుడు నేనెందుకు కర్మ చేయాలి అనేసి అనుకోవచ్చు. సో ఇక్కడ కృష్ణుడు చెప్తున్నారు ఏంటి అని అంటే భౌతికమైన కోరికల నుంచి మనం విముక్తి పొందాలి అని అంటే నిష్కామ కర్మయోగం అనేది చేయాలి అని అంటున్నారు.
But for one who takes pleasure in the self, whose human life is one of the self-realization, and who is satisfied in self only, fully satiated, for them there is no duty. భగవంతుడు ఇక్కడ అది కూడా చెప్పేస్తున్నారు. ఎవరికైతే ఆత్మ సాక్షాత్కార జ్ఞానం ఉన్నది, ఎవరైతే తెలుసుకున్నారు నేను ఆత్మస్వరూపుడిని, నేను ఈ శరీరాన్ని కాదు అనేసని, అంటే ఆత్మ సాక్షాత్కార జ్ఞానం అంటే ఇక్కడ నేను ఆత్మని, నేను శరీరాన్ని కాదు, నేను ఆత్మని, నేను శరీరాన్ని కాదు, నేను ఆత్మని, నేను శరీరాన్ని కాదు. ఎస్, అయిపోయింది. నువ్వెవరివి? నేను ఆత్మని, అంతే. అక్కడ దాకా అలా కాదు. ఆత్మని, నేను శరీరాన్ని కాదు అని అంటే శరీరం కోసం అని వచ్చే కోరికలు, దీన్ని మెయింటెనెన్స్ దాకా మనం చేసుకోవచ్చు, కానీ దీనికి ఉండే కోరికలు ఏది కూడా ఉండకూడదు అనమాట. నువ్వు వర్స్ట్ గా చెప్తున్నావు అసలు భగవద్గీత క్లాస్ కమలేష్ గోవింద దాస అని అంటే ఫీల్ అవ్వకూడదు. అవును, బహుశా నేను అలాగే చెప్తుండొచ్చేమో, ఎక్కడ ఇంప్రూవ్ చేసుకోవాలో చెప్పండి, నేను ప్రయత్నిస్తాను. ఆ రకంగా చెప్పానంటే నేను రైట్ పదంలో ఉన్నట్టుగా. లేదు ఏంటి నేను చెప్పే క్లాస్ బాగా చెప్పనా, ఏది మీరు చెప్పి చూడండి అని అన్నానంటే నాకు ఇంకా ఆత్మ సాక్షాత్కార జ్ఞానం కాలేదు. నేను గర్వము గాని, కామము గాని, క్రోధము గాని, లోభము గాని, మదము గాని, మాత్సర్యం ఇవేవి నేను చూపించినా సరే కూడా దాని అర్థం ఏంటి అని అంటే నేను ఇంకా మెటీరియల్ కాన్సెప్షన్ లోనే ఉన్నాననేసరి, నేను ఇంకా శరీరం అనే భావనలోనే ఉన్నాననేసరి. వీటన్నిటి నుంచి నిర్మమ అనేసని అంటున్నారు భగవంతుడు. వాటన్నిటి నుంచి నేను బయటకు వచ్చేసి నేను దేనికి అధిపతిని కాదు, నేను అసలు శరీరాన్ని కాదు, నన్ను ఎవరైనా తిట్టినా లేకపోతే నన్ను ఎవరైనా పొగిడినా కూడా నేను రెండు పక్షాల్లోని వారితో ఒకే రకంగా ఉంటాను. నాకు శత్రువులు అనేవారు ఉండరు, మిత్రులు అనేవారు ఉండరు, అందరికీ సరి సమానంగా నేను ఉంటాను. అది ఆత్మ అనేది. అంటే వారు శరీరం కాదు, వారు ఆత్మ అనే విషయం తెలుసుకునేవారు ఈ రకంగా ఉంటారు. ఆత్మ సాక్షాత్కార జ్ఞానం అనేది అటువంటిది అనమాట. సో ఎవరైతే ఈ రకంగా ఆత్మ సాక్షాత్కార జ్ఞానం తెలుసుకుంటారో వారికి ఏంటంటే విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేచ పండిత సమదర్శన, అందరినీ సరి సమానంగా చూస్తారు, అందరిలోని పరమాత్మ ఉన్నారు అనే విషయం వారు గ్రహించగలరు. కాబట్టి ఈ రకంగా ఉండే వారికి ఏ రకమైన కర్మ కూడా వారు చేయవలసిన అవసరం లేదు అని అంటున్నారు. A self-realized man has no purpose to fulfill in discharge of his prescribed duties, nor has he any reason not to perform such work, nor has he any need to depend on any other living beings. So ప్రతి ఒక్క జీవికి ఏంటి అని అంటే 6 రకాల వారికి వారు రుణపడిపోయి ఉన్నారు. సో తల్లిదండ్రులు, దేవీ దేవతలు, ఆ రకంగా అనమాట. సో టోటల్ 6 ఉన్నారు. సో నెక్స్ట్ టైం ఎప్పుడైనా మనం ఆ 6 డీటెయిల్స్ చూద్దాము, ఎందుకోసం వారికి రుణపడున్నామని. సో ఈ రకంగా ఎవరైతే ఆత్మ సాక్షాత్కార జ్ఞానాన్ని తెలుసుకొని ఉంటారో వారేంటి అని అంటే కృష్ణుడి యొక్క దాసులు అయిపోయారు వారు. సో ఎప్పుడైతే కృష్ణుడి యొక్క దాసులు అయిపోయారో కృష్ణుడు వారి గురించి చూసుకుంటారు. కాబట్టి ఇది కూడా భగవద్గీతలో చెప్పారు, నేనే నా భక్తులను నేను చూసుకుంటాను, ఓ అర్జున వెళ్ళి చెప్పు, లోకంలోని చాటి చెప్పేయి, నా భక్తులు ఎప్పటికీ కూడా చెడిపోరు అనేసి భగవంతుడే చెప్పారు. కాబట్టి ఎవరికైతే ఈ ఆత్మ సాక్షాత్కార జ్ఞానం పొందుంటారో వారి శరీరం కాదు, వారు ఆత్మ, వారి నిత్య ఇది ఏంటి అని అంటే ఉపాసన ఏంటి అని అంటే వారు భగవంతుని యొక్క సేవలో ఉండాలి అనే విషయం ఎవరైతే తెలుసుకుంటారో వారికి ఎవరికి కూడా వారు రుణపడి లేరు, వారు అందరి నుంచి ఫ్రీగా ఉన్నారు అనేసి చెప్తున్నారు ఇక్కడ భగవంతుడు. Therefore, without being attached to the fruits of activities, one should act as a matter of duty. కాబట్టి వారేంటి అని అంటే వారి కర్మ యొక్క ఫలితాన్ని గురించి ఆశించకుండా వారు ఏ కర్మని చేసినా సరే కూడా కేవలం వారి యొక్క విధియుక్త ధర్మం అది, వారు చేయవలసిన వృత్తి అది అనేసని వారు ఆ రకంగా అనుకొని వారు చేయాలన్నమాట. అంతేగాని దానికి వారు ఆసక్తి కలిగి ఉండకూడదు. ఫార్ బై వర్కింగ్ వితౌట్ అటాచ్మెంట్ వన్ అటైన్స్ ది సుప్రీం. సో ఈ రకంగా ఎవరైతే ఈ కర్మ యొక్క ఫలితాన్ని ఆశించకుండా వారి కర్మని మాత్రమే చేసుకుంటూ వెళ్తారో అటువంటి వారు దేవాది దేవుడి దగ్గరికి చేరుకునేదానికి వారికి అవకాశం ఉన్నది. కింగ్స్ సచ్ యాస్ జనక, ఇక్కడ ప్రూఫ్ కూడా ఇస్తున్నారు భగవంతుడు, కర్మ యోగము ద్వారా ఎవరు చేరుకున్నారు ఆల్రెడీ భగవంతుడిని అనేసి. Kings such as Janaka attained perfection solely by performance of prescribed duties. ఇక్కడ చాలా రకాలుగా భగవంతుడిని పొందేదానికి అవకాశం ఉన్నది మనకి. సో నిష్కామ కర్మయోగం ఒకటి, మరియు జ్ఞాన యోగం ఒకటి, ధ్యాన యోగం ఒకటి, మరియు భక్తి యోగం ఒకటి.
సో ఈ రకంగా రకరకాలుగా ఉన్నాయి. సో రకరకాల వాటి నుంచి చేరుకోవచ్చు. కానీ ఇక్కడ భగవంతుడు ధ్యాన యోగం ద్వారా భగవంతుడిని చేరుకున్న వారిని ఎవరి గురించి ఇక్కడ చెప్పలేదు భగవద్గీతలో. ఎందుకనంటే జ్ఞానం అనేది ఇంపార్టెంటే, కానీ జ్ఞానం వల్ల భక్తి అనేది వస్తుంది. కానీ జ్ఞానం వల్ల మాత్రమే లిబరేషన్ పొందిన ఇది ఎగ్జాంపుల్స్ చెప్పలేదు. పోనీ ధ్యానం వల్ల మాత్రమే ఎవరైనా చేరుకున్నారంటే ధ్యానం వల్ల ఎవరికి కూడా లిబరేషన్ వచ్చినట్లు ఇక్కడ భగవంతుడు చెప్పలేదు. ధ్యానం అనేది దేహదారులకు సరైనది కాదు అని అంటున్నారు. అష్టాంగ యోగం అనేది అది ఆరోగ్యపరంగా మనకి మంచిదై ఉండొచ్చు, కానీ భక్తి పరంగా అదైతే భగవంతుడిని చార్చే ఎగ్జాంపుల్స్ ఇక్కడ ఇవ్వలేదు. కానీ కర్మయోగం గురించి ఇక్కడ ఎగ్జాంపుల్ ఇచ్చారు. కర్మయోగంలోని జనక మహారాజు కేవలం అతను నిష్కామ కర్మయోగం చేస్తూ ఆ రకంగా అతను భగవంతుణ్ణి చేరుకున్నారు అనేసి ఇక్కడ చెప్తున్నారు అనమాట. సో జనక మహారాజుని అటువంటి వారిని ఇది రాజ ఋషి అని అంటారు అనమాట. వారు రాజులు అండ్ అట్ ది సేమ్ టైం అతను ఋషులు కూడా. సో అతను చేసే కర్మని అతను రాజు కాబట్టి అతను ఏంటంటే నేను కేవలం పూజా విధానంలో ఉంటాను, నేను భగవన్ నామ స్మరణ చేసుకుంటూ ఉంటానంటే సరిపోదు. కాబట్టి అతను ఏంటి అంటే రాజధర్మాన్ని పాటిస్తూ, కానీ దానికి ఎటువంటి దీనికి కూడా అతను అటాచ్ అయ్యి లేరు అనమాట, దాని రిజల్ట్స్ కోసం. కాబట్టి అతను కూడా కర్మయోగం ద్వారా భగవంతుడికి చేరుకున్నారు అనేసి ఇక్కడ కృష్ణుడు భగవద్గీతలో చెప్తున్నారు. Therefore, just for the sake of educating the people in general, you should perform your work. కాబట్టి మిగతా వారికి నువ్వు ఒక రోల్ మోడల్ లాగా ఉండేదాని కోసమని నువ్వు నీ కర్మని నువ్వు చేసుకో అనేసి చెప్తున్నారు అనమాట. యద్యదాచరతే శ్రేష్ఠస్తతదేవతరో జనా సయత్ ప్రమాణాం కృతే లోకస్తద్ అనువర్తతే. ఎవరైతే గొప్పవారు ఉంటారో వారు చేసే ప్రతి ఒక్క కర్మ కూడా ఇదనమాట, అంటే శ్రేష్ఠుల్లాగా ఉంటుందన్నమాట. ప్రతి ఒక్కరు వారినే ఫాలో అవుతారు. వారు దేన్నైతే స్టాండర్డ్ గా చెప్తారో వారి స్టాండర్డ్స్ ని అందరూ గొప్పగా చెప్పుకొని ఎస్ ఇదే స్టాండర్డ్ అని అంటారు అనమాట. ఓ సన్ ఆఫ్ పృథా, there is no work prescribed for me within all the 3 planetary systems. కాబట్టి ఇక్కడ భగవంతుడు కూడా చెప్తున్నారు, నాకు విధియుక్త ధర్మం అనేది నాకు ఈ ముల్లోకాల్లోని ఏదీ లేదు అనేసి అంటున్నారు అనమాట. నాట్ am I in want of anything, nor have I need to obtain anything. ఎందుకోసం అంటే భగవంతునికి కావాల్సిందంటూ ఇది నాకు కావాలి ఇది నాకు వద్దు అన్నట్టుగా ఏదీ లేదు భగవంతుడికి. ఎందుకనంటే అతను దేవాది దేవుడు, అతనే సుప్రీం. అతనికి శత్రువులు ఉండరు, మిత్రులు ఉండరు, అతనికి చేయవలసిన ఆబ్లిగేషన్ అంటూ ఏదీ లేదు అనమాట. And yet I am engaged in prescribed duties. కానీ నేను కూడా విధియుక్త ధర్మాన్ని పాటిస్తున్నాను అనేసి అని అంటున్నారు. అంటే ఫర్ ఎగ్జాంపుల్ భగవంతుడు కూడా ఏంటి అని అంటే గురువుని తీసుకున్నారు, సాందీపని. అతనికి గురువు అవసరం లేదు, భగవద్గీత చెప్పారు దేవాది దేవుడు అతను. కానీ లోకం అందరికీ కూడా గురువు యొక్క ఇంపార్టెన్స్ నేర్పించే దాని కోసమని అతను కూడా గురువుని తీసుకున్నారు. తీసుకొని ఒక శిష్యుడిలాగా అతను ఆ గురువు ఏదైతే కర్మలన్నీ చెప్పారో అవన్నీ అక్కడ చేస్తూ వచ్చారనమాట. సో ఈ రకంగా ఉన్నారు భగవంతుడు కూడా. For I ever failed to engage in carefully performing prescribed duties, O Partha, certainly all men would follow my path. కాబట్టి ఎప్పటికీ కూడా నేను నా విధియుక్త ధర్మాన్ని నేను పాటిస్తున్నాను. కాబట్టి మిగతా వారందరూ ఎందుకు నేను పాటిస్తున్నానంటే మిగతా వారందరూ కూడా నన్ను చూసి వారు నా దారిలోని నా బాటలో వారు వస్తారు. కాబట్టి నేను వారికి ఆ ఇదిగా ఉండాలి, అంటే వారందరికీ ఒక ఎగ్జాంపుల్ సెట్ చేయాలి. కాబట్టి నేను ఈ రకంగా నేను నా విధియుక్త ధర్మాలను నేను పాటిస్తున్నాను అని అంటున్నారు అనమాట. I did not perform prescribed duties, all these worlds would be put into ruination. I would be the cause of creating unwanted population. సో ఈ రకంగా నేనే గాని విధియుక్త ధర్మాన్ని పాటించకపోతే చాలా మంది నన్ను ఆదర్శంగా తీసుకున్న వారు ఉంటారు, వారు పాపాలు చేస్తుంటారు. వారు పాపాలు చేశారు అని అంటే దానివల్ల వర్ణ సంకరం అనేది వస్తుంది. వర్ణ సంకరం అంటే ఏంటి అని అంటే ఎవరో ఒక కులం వారు ఇంకో కులం వాళ్ళని, లేకపోతే ఒక మతం వారు ఇంకో మతం వారిని పెళ్లి చేసుకుంటే పుట్టే సంతానాన్ని మాత్రమే వర్ణ సంకరం అన్నారు. వర్ణ సంకరం అని అంటే ఏంటి అని అంటే ఎవరైతే భక్తియుక్త సేవలు చేయని వారు ఉంటారో తల్లిదండ్రులు ఏంటి అని అంటే రెస్పాన్సిబిలిటీ పిల్లలకి భక్తి, ఒరిజినల్ భక్తి అనేది నేర్పించడం.
ఒరిజినల్ భక్తి అని అనగా ఏంటి అని అంటే భగవద్గీత అటువంటి పుస్తకాల గురించి నేర్పించకపోతే తల్లిదండ్రులు వారికి పుట్టే పిల్లలంతా కూడా అవాంఛనీయ సంతానమే అవుతారనమాట. అవాంఛనీయ సంతానాన్ని ఇక్కడ వర్ణశంకరం అని అంటున్నారు. వర్ణశంకరం అని అంటే ఏంటి అని అంటే భక్తి ఆ మార్గంలోని వెళ్లకుండా వారి ఇష్టానుసారంగా వారు చేసుకునే వారిని వర్ణశంకరం అని అంటారు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు, అతను ఒకవేళ ఇది విధియుక్త ధర్మాలని పాటించకపోతే ఏమవుతుందని అంటే వర్ణశంకరం మాత్రమే పుట్టుకొస్తుంది. కాబట్టి ఈ రకంగా ఆ నష్టం జరిగేదానికి అన్నిటికీ కూడా నేనే కారకుడినవుతాను అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారు అనమాట. As the ignorant perform their duties with attachment to results, the learned may similarly act, but without attachment, for the sake of leading people on the right path. So, ఏ రకంగా అయితే తెలివి తక్కువ మనుషులు వారికి ఏమి లభిస్తుంది అనేసని వారి ఫలితాన్ని బట్టి వారి కర్మలు ఉంటుంది అనమాట. సో తెలివి తక్కువ వారు ఏంటి అంటే రివర్స్ స్ట్రాటజీ యూజ్ చేస్తారు. మామూలుగా ఎవరైనా సరే కూడా ఫస్ట్ ఒక పని చేసి దానికి రిజల్ట్ల కోసం ఎదురు చూస్తూ ఉంటారు. కానీ తెలివి తక్కువ వారు ఏంటంటే నాకు రిజల్ట్ ఏమొస్తుంది, ఓకే రిజల్ట్ నా ఫేవరబుల్ గా ఉన్నదంటే నేను ఆ కర్మ చేస్తాను, రిజల్ట్ నాకు ఫేవరబుల్ గా లేదంటే నేను చెయ్యను అనేసి అనేది తెలివి తక్కువ వారు చేసేది. కానీ తెలివైన వారు చేసేది ఏంటి అని అంటే భక్తిలో నుండే వారు చేసేది ఏంటి అని అంటే వారు కర్మ యొక్క ఫలితాన్ని ఆశించరు, వారు కర్మని వారు చేస్తారు, చేసి దాని ఫలితాన్ని భగవంతుని కోసం వదిలేస్తారు. అది ఒక రకము. రెండో రకం ఏంటి అని అంటే భగవంతునికి సంతృప్తి కలిగించేలాంటి పనులను ఏదైనా సరే కూడా వారు వెంటనే స్వీకరిస్తారు. సో అది తెలివైన వారు భక్తిలో ఉండేవారు చేసే పనిది. So as to not disturb the minds of ignorant men attached to the fruitive results of prescribed duties, a learned person should not induce them to stop work. So ఇప్పుడు ఇదొకటి కూడా చెప్పారు ఏంటి అంటే భగవద్గీత అనేది ప్రతి ఒక్క క్లాస్ ఆఫ్ పీపుల్ కి కూడా వర్తించే లాంటిది భగవద్గీత. కాబట్టి ఇక్కడ అందరూ కూడా మీలాగా భగవద్గీత వినాలి అనే ఆసక్తి ఉండకపోవచ్చు. సో అలాంటప్పుడు మిగతా వారికి ఎవరికైతే భగవద్గీత వినాలనే ఆసక్తి లేదో అటువంటి వారికి మనం జబర్దస్తిగా వారి మెడ పట్టుకొని వచ్చి భగవద్గీత వినండి అని చెప్పడం కరెక్టా? ఇక్కడ భగవంతుడు చెప్తున్నారు, నో, డెఫినెట్లీ నాట్, ఖచ్చితంగా కాదు. సో అటువంటి వారిని ఏం చేయాలి అని అంటే సో as to not disrupt the minds of ignorant men attached to the fruitive results. సో వారికి వారి యొక్క కర్మ యొక్క ఫలితం ఏముంటుంది అనేసి వారికి చాలా చాలా ఆసక్తి ఉంటుంది. కాబట్టి a learned person should not induce them to stop work. కాబట్టి అటువంటి వారు వారి విధియుక్త వారికి ఏదైతే కర్మలు చేస్తున్నారో వారిని చేసుకొని ఇవ్వాలి, కంప్లీట్ గా ఆపనివ్వకూడదు అన్నమాట. సో దీన్ని బట్టి ఎవరైతే నాన్ వెజిటేరియన్ తింటున్నారో వాళ్ళు అడుగుతారు, నేను నాన్ వెజిటేరియన్ ఆపేయాలా అనేసి అని. జపం స్టార్ట్ చేశాను, మరి నాన్ వెజిటేరియన్ ఆపేయమంటారా అని. సో అంత ఈజీ కాదు అది. కాబట్టి వారిని రాదర్ వే వర్కింగ్ ఇన్ ద స్పిరిట్ ఆఫ్ డివోషన్, వారు భక్తి మార్గంలో ఒకవేళ ఉన్నారు అని అంటే he should engage them in all sorts of activities for the gradual development of Krishna consciousness. సో ఈ రకంగా నాన్ వెజ్ తినడం మానేయాలా అంటే ఒకేసారితో నేను 4 క్లాసులు వినగానే వాడు నాన్ వెజ్ తినడం మానేయండి అని చెప్తే మానేస్తారా? మానలేరు. అది నేను చెప్పడం కూడా కరెక్ట్ కాదు. కాబట్టి వారికి ఏంటంటే మెల్లిమెల్లిగా ఫస్ట్ జపం అనేది చేయమని చెప్పారు శ్రీల ప్రభుపాదుల వారు కూడా. సో ఈ రకంగా మెల్లిమెల్లిగా ప్రతి ఒక్కరు కూడా ఆ దీని నుంచి అంటే హయ్యర్ టేస్ట్ అనేది వారికి అలవాటు అవుతుంది. హయ్యర్ టేస్ట్ ఒకసారి అలవాటు అయినాక ఆటోమేటికల్లీ లోవర్ టేస్ట్ నుంచి వారికి విరక్తి కలుగుతుంది. ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం మానేసిన సందర్భాలు కొన్ని కోట్లాది సందర్భాలు ఉన్నాయన్నమాట. ఇస్కాన్ లోని ఎవరెవరైతే వచ్చారో ఇన్ఫాక్ట్ మనకి పాశ్చాత్య దేశాల్లోని ఆల్ 4 రెగ్యులేటరీ ప్రిన్సిపల్స్ ని బ్రేక్ చేసే వాళ్ళు ఉన్నారు. సో నో మీట్ ఈటింగ్ అంటే ఖచ్చితంగా అక్కడ మాంస భక్షణే చేస్తారు. నో ఇంటాక్సికేషన్, అక్కడ ఇంటాక్సికేషన్ అనేది సహజం. అది నో ఇల్లిసిట్ సెక్స్, దాని గురించి ఇంకా చెప్పాల్సిన అవసరం లేదు. నో గ్యాంబ్లింగ్, అసలు ఆ క్యాసినోస్ అటువంటివంతా వచ్చిందే మనకి కల్చర్ ఇది వెస్టర్న్ కంట్రీస్ నుంచి. కాబట్టి ఇంతలాన ఉన్నది. మరి అటువంటి వారు ఎలా భక్తిలోకి వచ్చారు అనంటే అది శ్రీల ప్రభుపాదుల వారు చేసిన ఇది. అతనేం చేశారనంటే అతని గొప్పతనం ఏంటి అంటే శ్రీల ప్రభుపాదుల వారిది కొద్దిగా కూడా మార్పులు చేర్పులు చేయకుండా కృష్ణుడు ఎలా చెప్పారో యాజ్ ఇట్ ఈస్ అదే రకంగా దాన్ని ఇంప్లిమెంట్ చేశారు. సో అంత గొప్ప శ్లోకం ఇది.
సో దీన్ని యాజ్ ఇట్ ఈస్ అక్కడ ఉపయోగించారనమాట. ఫస్ట్ జపం చేయించడం స్టార్ట్ చేశారు. 16 మాలలు చేయండి, 16 మాలలు చేయండి, 16 మాలలు చేయండి. ప్రభుజీ మరి మేము నాన్ వెజిటేరియన్ తింటున్నాం, మరి మేము ఇది చేస్తున్నాం అది చేస్తున్నాం, పర్వాలేదు 16 మాలలు చేయండి. సో 16 మాలలు వారు చేత చేయించారు. మెల్లిమెల్లిగా 16 మాలలు అయిన వారు ఆటోమేటికలీ వారికి మీరు కావాలంటే ఇంట్లో నాన్ వెజిటేరియన్ తినాలంటే తినండి, కానీ ఇక్కడ నేను ప్రసాదం ఇస్తున్నాను దాన్ని తినండి అన్నారు. ఆ రకంగా ప్రసాదం ఇవ్వడం స్టార్ట్ చేశారు. ప్రసాదం ఎప్పుడైతే తింటూ ఉన్నారో వారి మెమొరీ గ్లాండ్స్ శుద్ధీకరణ అయింది. మెమొరీ గ్లాండ్స్ శుద్ధీకరణ అవ్వడంతో వారికి తెలివి అనేది పనిచేయడం స్టార్ట్ చేసింది. అసలు వారు ఏం చేస్తున్నారు, ఎందుకోసం వచ్చారు, అసలు వారు ఎందుకు ఇలా ఉన్నారు అనేసి. ఆ రకంగా చేస్తున్న కొద్ది వారికి ప్రభుపాదులు వారు ఎప్పుడు చెప్పలేదు నాన్ వెజిటేరియన్ మానే, ఇది మానే, అది మానే అనేసి. వారే మెల్లిమెల్లిగా అన్ని మానేసి ఇప్పుడు అద్భుతమైన డివోటీస్ లాగా తయారయ్యారు. వారు ఒక ఆదర్శవంతులు అయ్యారు. సో యదదాచరతే శ్రేష్ఠ దేవతరో జనా అనేసని ఆ రకంగా వారు శ్రేష్ఠుల కిందకి వచ్చారనమాట. The spirit soul, bewildered by the influence of false ego, thinks himself the doer of activities that are inactually carried out by the three modes of material nature. సో ఇది చాలా మందికి ఏంటి అని అంటే, ఎవరైతే ఈ దారిలోకి భక్తి మార్గంలోకి రారో వారందరూ కూడా ఏంటి అని అంటే, ఎప్పుడైతే భక్తి మార్గానికి రారో, భక్తి మార్గానికి వచ్చారు అని అంటే యోగమాయ వాళ్ళకి దారి చూపిస్తుంది అనమాట. సో ఇద్దరు గైడ్స్ ఉన్నారు, టూర్ గైడ్స్, ఒకరు యోగమాయ, ఒకరు మహామాయ. సో మనకేంటి అని అంటే తటస్థ శక్తి అని అంటారు అనమాట జీవుల్ని. కాబట్టి మనకి ఆ టూర్ గైడ్స్ మీదే మనం ఆశ్రయపడాలి, మనకి ఎందుకంటే ఆ దారి తెలియదు. కాబట్టి ఎప్పుడైతే మనం భక్తి మార్గాన్ని ఎంచుకుంటామో అప్పుడు మన టూర్ గైడ్ యోగమాయ అనగా శ్రీమతి రాధారాణి మనకి తీసుకెళ్తారు భక్తి మార్గంలోకి. రండి మీరు ఇంటి పక్కకి రండి అనేసని అది మనకంతా కూడా భక్తి మార్గంలోకి తీసుకెళ్తారు. లేదు నాకు నా ఇంద్రియ భోగమే నాకు కావాలి అని అనుకున్నప్పుడు అక్కడ మన టూర్ గైడ్ మాయాదేవి. ఎవరు? మహామాయ అనగా దుర్గాదేవి అనమాట. రండి నాయన మీకు నేను టూర్ గైడ్ లాగా ఉన్నాను, నెక్స్ట్ రాబోయే కొన్ని కోట్లాది జన్మలకి నేనే మీకు టూర్ గైడ్ అవుతాను, రండి అంటారు. మనకి తీసుకెళ్తారు. అక్కడ కేవలం ఇబ్బందులు ఉంటాయి. మనం ఆ సంసార చక్రంలోనే మనం చిక్కుపోయి ఉంటాం అనమాట. కాబట్టి అక్కడే తిరుగుతూ ఉంటాం. కానీ ఎప్పుడైతే యోగమాయ మనకి ఇదిగా టూర్ గైడ్ గా వస్తారో, సో యోగమాయ అనగా శ్రీమతి రాధారాణి మనకి గురువుని పరిచయం చేయిస్తారు. గురువుని పరిచయం చేయిస్తే గురువు మనకి వెంటనే ఈ లోకం నుంచి మనకు తీసుకెళ్లి గోలోకానిలో మనల్ని సిచ్యువేట్ చేస్తారు. సో దట్ జన్మ మృత్యు జర వ్యాధి అనే చక్రం నుంచి మనకి విముక్తి అయిపోయింది అనమాట. ఇక్కడ చూసారు కదా ఈ తోలు బొమ్మలాటని ఏ రకంగా అయితే దారాలతోని వాళ్ళని ఆడిపిస్తూ ఉంటారు, పపెట్స్. సో ఈ రకంగా మన జీవితం కూడా ఈ పపెట్ షో లాగా అయిపోతుంది అనమాట ఎప్పుడైతే మనం మహామాయకి మనం లోబడిపోతాము. కాబట్టి ఎవరైతే అనుకుంటారో వారు మహామాయకి ఎవరైతే వచ్చారో, ఎవరైతే భక్తి వద్దనుకుంటారో అటువంటి వారి ఆలోచన ఏంటి అని అంటే వారే అన్ని చేస్తున్నారు, వారే గొప్పవారు అని అనుకుంటారు. కానీ యాక్చువల్ గా వాళ్ళకి తెలియని విషయం ఏంటి అని అంటే ఈ త్రిగుణాలు మాత్రమే మన చేత అన్ని చేయిస్తూ ఉంటాయి. One who is in knowledge of the absolute truth, oh mighty arm, does not engage himself in the senses and sense gratification. తెలివైన వారు, జ్ఞానం ఉండేవారు ఎవరు కూడా ఈ రకంగా ఇంద్రియ భోగార్థము వాటి విషయంలోని అస్సలు వారు కొద్దిగా కూడా ఆలోచించరు, దాని పక్కకి వెళ్ళరు, దాని జోలికి వెళ్ళరు అసలు అని అంటున్నారు. Knowing well the differences between work in devotion and work in fruitive results. సో ఎందుకు వారు వెళ్ళరు అని అంటే అటువంటి వారికి తెలుసు వారికి భక్తి మార్గం అని అంటే ఏంటి, ఇంకా నెక్స్ట్ వారు కర్మ కోసం అనేసి సకామ కర్మం అని అంటే ఏంటి అది వారికి తెలుసు. కాబట్టి తెలివైన వారికి భక్తి అనేది వస్తుంది, భక్తి ఉండే వారికి ఆటోమేటికల్లీ తెలివి వస్తుంది. కాబట్టి భక్తి మార్గంలో వెళ్ళేవారు ఇటువంటి చేయరాని పనులు ఎప్పటికీ చెయ్యరు అనేసి అని చెప్తున్నారు అనమాట. Bewildered by the modes of material nature, the ignorant fully engages themselves in material activities and become attached. భవసాగరం అని ఎందుకు అన్నారు అంటే, భవసాగరం అంటే కేవలం కోరికలు జస్ట్ మనకి పెట్టుకున్న దాని వల్ల మనం అంత పెద్ద సాగరంలో చేరిపోతామా అని అంటే ఎస్. ఒక బోట్ కి దాన్ని కరెక్ట్ గా కానీ మనం నడపలేదు అని అంటే దానికి ఇష్టం వచ్చిన దారిలోకి వెళ్ళిపోయింది అని అంటే అదేమవుతుంది అని అంటే బోటు అల్లకల్లోలమైన సముద్రం మధ్యలోని అది ఉంటుంది, ఎక్కడికి వెళ్తోంది గమ్యం లేని ప్రయాణం అనమాట అది.
సో ఎక్కడికి చేరుకోలేరు. ఆ రకంగా అయిపోతుంది మన జీవితం. ఎప్పుడైతే మనం ఈ ఎండమావి లాంటిది, అంటే మన కోరికలు అనేది ఒక ఎండమావి లాంటిది అనమాట. సో ఎడారిలో మనం ఎండమావిని మిరాజెస్ అంటారు. సో ఆ మిరాజెస్ వెనకాతల మనం పరిగెత్తామంటే ఏమవుతుంది అంటే కొంత దూరంలోనే మనకి నీళ్లు, చాలా చాలా నీళ్లు ఉన్నది అని అనిపిస్తుంది. చాలా స్పీడ్ తో మనం పరిగెత్తుకుంటూ వెళ్తాం, కానీ తీరా చూస్తే అక్కడ ఉండదు, ఇంకా ముందు ఉన్నది అన్నట్టు అనిపిస్తుంది. మన జీవితం అంతా పరిగెత్తున్నా సరే కూడా మనకు అక్కడ నీళ్లు దొరకదు. అదే రకంగా భౌతిక ప్రపంచంలోని సంతోషం అనేది, ఆనందం అనేది మనం వెతికితే దొరికేది కాదు. మనం దానికోసం కష్టపడడం మానేసి అనవసరంగా పిచ్చి పాకులాటను వదిలేసి భగవంతుని పట్ల మనం ఆసక్తి పెంచుకున్నామనంటే భగవంతుడే మనకి కష్టాల నుంచి మనకి విముక్తిని కలిగిస్తారు. కానీ తెలివి లేని వారు వారేం చేస్తారనంటే ఈ రకంగా కామ్య కోరికలలోని వారు చిక్కుకుపోయి దానివల్ల దాని మీద అతిగా ఆసక్తి పెట్టుకొని వారికి ఏంటి అని అంటే వారు చేయవలసిన విధియుక్త ధర్మాలను వారు మర్చిపోయి ఈ రకంగా జ్ఞానాన్ని వారు కోల్పోతారు అని అంటున్నారు అనమాట. No claims to proprietorship and free from lethargy. So mayi sarvani karmani sanyasyatyatma chetasa nirasir nirmamo bhutva యుద్ధస్య విగత జ్వరః. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, అర్జున నువ్వు అన్నిటి నుంచి, సో నువ్వే గొప్పవాడివి, నువ్వే గొప్ప రాజువి అన్నట్టుగా ఆ రకమైన ఫీలింగ్ నుంచి బయటకు వచ్చాయి. నువ్వు ఏ రకంగా కూడా నువ్వు గొప్పవాడివి లేకపోయినా నువ్వు అధిపతివి లేకపోయినా నీకు ఏం వస్తుంది అనే ఆలోచనల నుంచి నువ్వు బయటకు వచ్చేసి యుద్ధస్య విగత జ్వరః. సో జ్వరం వచ్చిన వారికి ఎలా అంటే వారు ఏ పని అడిగినా సరే కూడా భోజనం చేస్తావా, లేదు నేను పడుకుంటాను, లేకపోయిందా కొబ్బరి నీళ్ళు తాగుతావా, లేదు నాకు నిద్ర వస్తుంది నేను పడుకుంటాను. ఏది చెప్పినా సరే కూడా లెథార్జిక్ గా నా వల్ల కాదు, నేను కూర్చోలేను, నేను నిల్చోలేను, నేను పడుకొని ఉంటాను అన్నట్టుగా ఆ రకంగా ఒక జ్వరం వచ్చిన వారిలాగా నా వల్ల కాదు నేను విడిచిపెట్టి వెళ్ళిపోతాను, నా వల్ల కాదు నేను విడిచిపెట్టి వెళ్ళిపోతాను యుద్ధ భూమిని అనేసి ఒక జ్వరం వచ్చిన వాళ్ళలా ఉండద్దు. లేసి ఒక స్ట్రాంగ్ విల్ పవర్ తోని యుద్ధం చెయ్యి అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారు అనమాట. Those persons who execute their duties according to my injunctions and who follow this teaching faithfully without envy, ఎవరైతే నేను చెప్పినట్టుగా వారు విధియుక్త ధర్మాలని పాటిస్తారో అసూయ భావం అనేది లేకుండా become free from bondage of fruitive actions. సో వారికి కర్మ బంధనాల నుంచి వారు విముక్తి చెందుతారు అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారు అనమాట. For those who out of envy disregard my teachings and do not practice them regularly are to be considered bereft of all knowledge, befooled and doomed by ignorance and bondage. ఎవరైతే నేను చెప్పినట్టుగా వారు కాకుండా వారికి తోచిన విధానంగా వారు వెళ్తారు అని అనుకుంటే మాత్రం వారికి ఇంకా తప్పదు, వారి బుద్ధి నశించినట్టే అన్నట్టుగా భావించాలి అని. సో ఇదెందుకు చెప్తున్నారు భగవంతుడు అంటే కోపం చూపిస్తున్నారా అంటే కాదు. ఇప్పుడు పిల్లలకు కూడా తల్లిదండ్రులు చెప్తారు, నువ్వు అగ్గి దగ్గరికి వెళ్ళొద్దు, దాంట్లో నీవు వేలు పెట్టద్దు, చురుకుతుంది అని. పిల్లలు విన్నారని అంటే పెద్దలు చెప్పిన మాట విని కొన్ని ఏంటంటే మనం శ్రవణం ద్వారా తెలుసుకోవాలి, కానీ కొన్ని మనం ఎక్స్పీరియన్స్ ద్వారా తెలుసుకోవాలి. సో అన్నిటిని ఎక్స్పీరియన్స్ ద్వారానే తెలుసుకోవాలి అనేసి దీపంలో వేలు పెట్టారంటే చురుకుతుంది. మరి అదే భగవంతుడు కూడా చెప్తున్నారు, even a man of knowledge acts according to his own nature, for everyone follows the nature he has acquired from the three modes. What can repression accomplish? సో నిగ్రహం అనేది దానివల్ల ఏమవుతుంది, సో ప్రతి ఒక్కరూ కూడా ఏంటి అని అంటే వారి దీని నుంచి అంటే త్రిగుణాల నుంచి వారికి ఏ గుణం అయితే వారు ఎక్కువ అసోసియేట్ అయ్యి ఉన్నారో దాన్ని బట్టి వారికి శ్రద్ధ అనేది డెవలప్ అవుతుంది. కాబట్టి భక్తి మార్గంలోకి వెళ్ళారు అని అంటే మీకు మిగతా వాటన్నిటి నుంచి కూడా దూరం అవ్వగలరు. కానీ మీరు ఆ రకంగా కాకుండా మీరు ఒకవేళ నిగ్రహం వల్ల నేను ఇది ఇంద్రియ భోగాల్ని నేను ఆ కోరికలను నేను కంట్రోల్ చేసుకుంటానంటే అది కుదరని పని అని అంటున్నారు ఇక్కడ భగవంతుడు. సో గుణాలంటే ఏంటి, శ్రద్ధ అంటే ఏంటి? గుణాలనంటే యాక్టివిటీస్, ఆ త్రిగుణాలు మన మీద యాక్ట్ చేస్తాయి, కానీ ఆ త్రిగుణాల బట్టి మనం దాంట్లోంచి దేని మీద మనం ఎక్కువ ఆసక్తి చూపిస్తున్నాం అనేది అది మన శ్రద్ధ అవుతుంది. ఇప్పుడు
ఇప్పుడు తల్లిదండ్రులు కూడా పిల్లల్ని అందరినీ ఒకేలాగా పెంచుతారు, కానీ ప్రతి ఒక్కరూ మంచి చదువుకునే వారెవరు, కొంతమంది చదువు అస్సలు ఇంట్రెస్ట్ ఉండదు, కొంతమంది గుండాల్లాగా అవుతారు, కొంతమంది బాగా చదువుకుంటారు, కొంతమంది చదువు విషయంలోని కాకపోయినా మిగతా వారికి సేవ చేసే విషయంలోని వాటన్నిటిలోని బాగుంటారు. ఎందుకు? వారందరికీ ఒకేలాంటి ఇది పాఠాలంతా నేర్పిస్తున్నప్పుడు, ఒకే స్కూల్కి వెళ్తున్నప్పుడు అందరూ కూడా ఎందుకు ఆ రకంగా ఒక్కొక్కళ్ళ స్వభావం అనేది మారిపోతుంది అని అంటే, వారికి దేని మీద ఇంట్రెస్ట్ ఉన్నది అనే దాన్ని బట్టి. మనం ఎంతో కాలంగా, అనాది కాలంగా మనం ఈ శరీరంలో ఉన్నాం కాబట్టి, మనమే ఈ శరీరం అనే భావనతో ఉన్నాము. దానివల్ల ఏమవుతుంది అంటే, మనకి ఒక్కొక్క గుణాలు మన మీద యాక్ట్ చేసేటప్పుడు మనం దాన్ని ఒక్కొక్కరు ఒక్కొక్క లెవెల్లో దాన్ని అబ్జర్వ్ చేసుకుంటాము. ఒక్కొక్క గుణం మీద మనకి ఇంట్రెస్ట్ ఉంటుంది కాబట్టి మనం దాన్ని బట్టి మన శ్రద్ధ అనేది డిసైడ్ అవుతుంది అని అంటున్నారు ఇక్కడ. కాబట్టి ప్రతి ఒక్కరు కూడా భక్తి మార్గంలోని వెళ్ళేదానికి ప్రయత్నించాము అని అంటే, మనకి దాని వల్ల మనకి ఏంటి అని అంటే, మన ఇంద్రియ భోగం అనే ఆ కోరికను మనం కంట్రోల్ చేసుకోగలం. అంతేగాని ఊరికని నిగ్రహం చేసేసుకొని ఉన్నాము అని అంటే, దాని నుంచి మనం ఇంద్రియ భోగాన్ని మనం కంట్రోల్ చేసుకోగలం అని అంటే మూర్ఖత్వమే అని ఇక్కడ భగవంతుడు చెప్తున్నారు. There are principles to regulate attachment and aversion pertaining to the senses and their objects. So మన ఇంద్రియ భోగముని వాటన్నిటిని కంట్రోల్ చేసుకునే దానికి పద్ధతి ఒకటి ఉన్నది. One should not come under the control of such attachments and aversion because they are stumbling blocks on the path of self realization. సో అది భక్తి మార్గము కాబట్టి మనం భక్తి మార్గంలో ఉండి సరైన మార్గంలోకి ఉండాలే గాని మనం ఇంద్రియ భోగము అనే దాని పక్కన మనం ఆసక్తి అసలు చూపించకూడదు అని అంటున్నారు. It is far better to discharge one's prescribed duties even though faulty than another's duty perfectly. సో ఇక్కడ గురువులు ఏం చేసేవారంటే, ఇంతకు ముందు ఎవరైతే దీనికి శిక్షణ కోసం వచ్చేవారో వారి గురుకులంకి, వారికి డిపెండింగ్ ఆన్ వారు ఏ గుణంలో ఉన్నారో వారికి దాన్ని బట్టి వారికి బ్రాహ్మణుల లేక క్షత్రియుల, వైశ్యుల, శూద్రుల అని డిసైడ్ చేసేవారు. ఎవరైతే ప్యూర్ సత్వగుణంలో ఉండేవారో వారికి బ్రాహ్మణులుగా ఇచ్చేవారు అనమాట. ఎవరైతే సత్వగుణంతో పాటు కొద్దిగా రజోగుణం ఉన్నదో వారికి క్షత్రియులుగా, ఎవరైతే ప్యూర్ రజోగుణంలో ఉన్నారో వారికి వైశ్యులుగా, అండ్ ఎవరికైతే తమో గుణంలో ఉన్నారో కంప్లీట్ గా వారికి శూద్రులుగా భావించి వారికి శిక్షణ అనేది ఇచ్చేవారు కాదనమాట. సో గురువు ఏ రకంగా అయితే వారి గుణాన్ని ఐడెంటిఫై చేస్తారో దాన్ని బట్టే వారి ఇదవుతుందన్నమాట. ఫైనల్ డిసైడ్ చేస్తారు వారు ఏంటి అనేసరి. సో వర్ణాశ్రమంలో దేంట్లోని పడతారు అనేసరి. సో ఇప్పుడు నేను ఒకవేళ శూద్రుని, కానీ నాకు కొన్ని శ్లోకాలు వచ్చు. సో శ్లోకాలు వచ్చు అని అంటే నేను బ్రాహ్మణుని అయిపోతాను నేను, కాబట్టి నేను ఇంకా శూద్రుని కాదు అని అనుకుంటే కాదు అని అంటున్నారు అనమాట. సో బేసికలీ మనకి డిపెండింగ్ ఆన్ మన గుణం బట్టి మనం సెలెక్ట్ చేసుకోవాలి, అంతేగాని నేను దేంట్లోని బెటర్ అనే దాన్ని బట్టి కాదు. సో ఫైనల్ ఇది. So conquering the ultimate enemy, lust. So next Arjuna asks an important question. After hearing text 3.34, one may be determinedly think, yes, from today onward I will steadily do my duty and control my attachment and aversions. I will act only according to Shastra. Experienced teachers, however, that such immediate inspirations may prove difficult to adhere to over time. So idantha kuda manam anukoni సరే నేను ఇమ్మీడియట్ గా అది చేసేస్తాను అని అంటే అది ఇమ్మీడియట్ గా కాకపోవచ్చు. ఎందుకనంటే మనమందరం కూడా ఎంతో కాలంగా ఈ శరీరంలో ఉన్న వాళ్ళం, అదంత ఈజీ కాదు మనకి. అర్జున బీయింగ్ అవేర్ ఆఫ్ రియాలిటీ ఆస్క్డ్ ది ఫాలోయింగ్ క్వశ్చన్. సో Arjuna said, "Oh descendant of Vrishni, by what is one impelled to do sinful acts?" సో మరి కర్మలు, పాపములు అనేది వారు చేస్తారు, ఎందుకనంటే ఒకేసారితో విడిచిపెట్టలేరు కాబట్టి మరి ఏ రకంగా పాపం అనేది మనం చేసేదానికి మనం మన ఇది అవేర్నెస్ లేకుండా కూడా మనం కొన్నిసార్లు పాపం చేస్తుంటాము. సో ఏంటది, ఎందుకోసం అని అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు అనమాట. అదంతా కూడా కేవలం కామం వల్లనే ఓ అర్జున. ఏదైతే మనకి భౌతికమైన రజోగుణంతో ఎప్పుడైతే మనం ఉంటామో అప్పుడు కామం అనేది వస్తుంది. ఆ కామం అనేది ఇంకా కూడా అది ఫ్రక్టిఫై అయ్యి అదేంటంటే గొడవ కిందకి మారుతుంది అది అని అంటున్నారనమాట. ఆల్రెడీ మనం సెకండ్ చాప్టర్ లోనే చూసాము.
ధ్యాయతో విషయ పుంస సంఘాత్ తేషోపజాయతే సంఘాత్ సంజాయతే కామ కామ క్రోధో విజాయతే క్రోధ భవతి సమ్మోహ సమ్మోహ స్మృతి విభ్రమ స్మృతి భ్రంశ బుద్ధినాశ బుద్ధినాశ ప్రణశ్యతి. కాబట్టి ఈ రకంగా ఏమవుతుంది అని అంటే మనకి నాశనంకి దారి తీస్తుంది అనమాట అది. కాబట్టి కామము అనేది అన్నిటికంటే పెద్ద ఎనిమి మనిషికి అని చెప్తున్నారనమాట. సో ఒక్కొక్క యోనిలోని ఎలా ఉంటుంది అది అనే దాని గురించి చెప్తున్నారనమాట. సో ధ్రుమేన వ్రియతే వహ్నిర్ అంటే మనకి ఇది పొగ ఏ రకంగా అయితే అగ్నిని కమ్మి వేస్తుందో ఆ రకంగా మనకి మానవ జన్మలోని ఏంటి అనంటే భక్తి అనేది అగ్ని అనమాట. కొద్దిగా కనిపిస్తుంది, భక్తి అనేది ఉన్నది మనలోని. సో అందుకోసమే మనందరికీ కూడా ఏంటి అని అంటే ఎక్కడైనా గుడికి వెళ్ళామనంటే ఉరికైనా ఒక నమస్కారం పెట్టుకుంటూ మనం వెళ్ళిపోయేది అదంతా కూడా మనకు ముందు నుంచి కూడా అలవాటు, ఎవరు మనకి నేర్పించరు. అయినప్పటికీ ఒక నమస్కారం పెట్టుకునేది, పెద్దలకి గౌరవించేది, అటువంటివంతా కూడా కొంతైనా ఉన్నది మనకి. కానీ అందుకోసం ఇక్కడ ఏమంటున్నంటే ధూమేన వ్రియతే వహ్నిర్ అంటే అగ్ని అనేది మనకి భక్తి అనమాట. దాన్ని ఈ పొగ కమ్మివేస్తుంది, కానీ ఇందులోంచి అగ్ని కనిపిస్తుంది. అగ్ని అనేది భక్తి, పొగ అనేది కామం. కామం అనేది భక్తిని కమ్మివేస్తుంది, కానీ పరిపూర్ణంగా కమ్మివేది. కొద్దిగానే అగ్ని కనిపిస్తుంది అనగా కొద్దిగానే భక్తి మనలో ఉన్నది. మనం కేర్ఫుల్ గా ఈ పొగని అనగా ఈ కామంని దూరం చేసామనంటే మనలో భక్తి ప్రజ్వలిస్తుంది, భక్తి అనేది బాగా పెరుగుతుంది మనలో. కానీ మనలో ఉన్నది ఇప్పుడు మనం కామంకి ఎక్కువ ఇది వాల్యూ ఇస్తామా లేకపోతే భక్తికా అనేసరి. కానీ మిగతా జీవ జంతువుల్లోనే ఏంటి అని అంటే యథాదర్శోమలేనచ అద్దం మీద ఏ రకంగా అయితే దుమ్ము చేరుంటుందో లోపల అసలు అద్దం ఉన్నది అనే విషయం కూడా తెలియకుండా అంత దుమ్ము చేరిపోయి ఉంటుంది. సో అది మిగతా జీవ జంతువుల్లోనమాట. వారికి కామం ఎంతలా ఉంటుందని అంటే కంప్లీట్ గా కవర్ అయిపోయి ఉంటుంది. ఆ కామం భక్తి అనేది వారికి అస్సలు తెలియదు అనమాట. అద్దం అనేది భక్తి, కృష్ణుడి యొక్క జ్ఞానము. కానీ దాని మీద ఉండే డస్ట్ ఏంటి అని అంటే కామం అనమాట. కామం అంతలానే కమ్మి వేసి ఉంటుంది అనమాట మిగతా జీవ జంతువుల్లోని. కానీ యథో లభేన జ్ఞాతో గర్భాస్ అంటే మిగతా చెట్లు, వృక్ష జీవరాశుల్లోని వాటిలోని ఏంటి అని అంటే స్థావరం వాటిలోని ఏ రకంగా అయితే గర్భములోని శిశువుకి బయట ప్రపంచం ఒకటి ఉన్నది అనే విషయం తెలీదో అసలు కంప్లీట్ గా అనేవేర్ అనమాట. ఆ రకంగా చెట్లు వాటి దీంట్లోని జీవరాశుల్లో ఏమవుతుంది అని అంటే వారికి అసలు తెలియని కూడా తెలియదు అనమాట. భక్తి అనేది ఒకటి ఉన్నది అనేది కనీసం తెలియని కూడా తెలియదు అని అంటున్నారనమాట. కాబట్టి మనకి మానవ జీవరాశుల్లో ఏంటి అని అంటే మానవ జన్మలో మనకి ఆస్కారం ఉన్నది భక్తిని పెంపొందించుకునేదానికి. సో అగ్గికి ఎప్పుడైతే బాగా పొగ వస్తుందో అప్పుడు ఏం చేస్తాం మనం, విసనకర్రతో ఒకసారి విసిరేసరికి అగ్గి మళ్ళీ ప్రజ్వలిస్తుంది అనమాట. ఆ రకంగా మరి విసనకర్ర ఏంటి అని అంటే గురువు యొక్క పాద పద్మములను మనం ఆశ్రయించడం. అది మనం విసరణం అనేది ఏంటి అని అంటే హరే కృష్ణ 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 హరి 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 రామ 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 హరే హరి. ఈ రకంగా గురువు పాద పద్మముని పట్టుకోవడం, హరే కృష్ణ మహామంత్రం జపించడం. ఈ రకంగా మళ్ళీ అగ్ని, భక్తి యొక్క అగ్ని ప్రజ్వలిస్తుంది. కామం అనేది కంప్లీట్ గా నాశనం అయిపోతుంది. Thus, the wise living entity, pure conscious, becomes covered by his eternal enemy in the form of lust. సో ఈ రకంగా ఒక మనిషి యొక్క జ్ఞానం అనేది పరిపూర్ణంగా ఆవృతం అయిపోయి ఉంటుంది ఆ కామము అనే అగ్నిలోని. సో ఆ కామ అగ్నిలోని నాశనం అయిపోయి ఆ మనిషి ఈ రకంగా వారు ఏ రకంగా అయితే అగ్ని మండుతూ ఉంటుందో ఆ రకంగా తను కూడా మండిపోతూ ఉంటారు కామ కోరికల్లో. సో ఇక్కడ మనకి చెప్పున్నారనమాట, మనకి ఒక దీన్ని మన రథం, మన శరీరం రథం అయితే సో ఇంద్రియాలు ఏంటి అని అంటే ఆ రథంలో నుండే గుర్రాలు, 5 గుర్రాలు 5 ఇంద్రియాలు అనమాట. ఒక్కొక్క ఇంద్రియము ఒక్కొక్క పక్కకి వెళ్తూ ఉంటుంది. సో చెవులు ఏంటి అని అంటే నాకు ఏదో వినాలనిపిస్తోంది, వారెవరెవరో ఏదేదో మాట్లాడుకుంటున్నారు, నాకు ఒకసారి వినేయాలి. సో నయనం ఏంటి అని అంటే అక్కడ ఏదో అందమైంది కనిపిస్తోంది, దాన్ని చూసేయాలి. సో మనకి స్కిన్ ఏంటి అని అంటే నాకు పరస్త్రీ సంభోగం కావాలి అన్నట్టుగా అన్ని ఒక్కొక్క పక్కకి వెళ్ళిపోతూ ఉంటాయి. కానీ అలాంటప్పుడు చేయాల్సింది ఏంటి అని అంటే ఆ తాడు ఏదైతే ఉంటుందో అన్ని గుర్రాలకి కట్టినట్టు అది మన మనసు. అండ్ ఇది సంచాలకులు, ఆ డ్రైవర్ ఎవరు, హార్స్ రైడర్ ఎవరు అంటే
అది మన బుద్ధి అన్నమాట. ఆ బుద్ధి చేయాల్సిన పని ఏంటి అని అంటే ఆ తాడుని టైట్ గా పట్టుకొని లాగేమనంటే అన్ని గుర్రాలు అదుపులోకి వస్తాయి, కరెక్ట్ దారిలో వెళ్తాయి. అప్పుడు ఇది వెనకాతల సవారి ఎవరు అని అంటే మనము, ఆత్మ. సో ఒకవేళ గాని మనం ప్రాపర్ గా చెప్పకపోతే మన గమ్య స్థలం ఏంటి అనేసని ఆ గుర్రాల్ని గాని మనం వదిలేశారు అని అంటే ఆ బుద్ధి అంటే ఆ డ్రైవర్, ఆ చారియట్ డ్రైవర్ గాని ఆ గుర్రాలను వదిలేస్తే సరే మీ ఇష్టం, ఎవరికి ఎటుపక్క వెళ్ళాలని ఉందో వెళ్ళండి అని అంటే ఒక గుర్రం ఇటు వెళ్తుంది, ఒక గుర్రం అటు వెళ్తుంది, రథం కాస్త కిందన పడుతుంది. సో వెనకాతలు కూర్చున్న వారు కాస్త భూమి మీదకి పడతారనమాట. కానీ ఇంటెలిజెంట్ పర్సన్ చేసేది ఏంటి అని అంటే రథ చాలకులకి చెప్తారు ఎక్కడికి వెళ్ళాలని. ఆ రథ చాలకులు గుర్ర బండి ఎప్పుడైనా ఎక్కారనంటే ఆ గుర్రంకి తాడులు కట్టింది, హిందీలో లగామ్ అంటారు దాన్ని. ఆ తాడును పట్టుకొని లాగి ఆ గుర్రాన్ని కరెక్ట్ దారిలోనే పట్టుకెళ్తారనమాట. అన్ని గుర్రాలు ఒకే దారిలో వెళ్తాయి. అప్పుడు గమ్యస్థానానికి చేరుకోవచ్చు. కాబట్టి ఇంద్రియాలని కంట్రోల్ చేసేది ఎవరు కంట్రోల్ చేయాలంటే బుద్ధి కంట్రోల్ చేయాలి. బుద్ధి ఏ రకంగా అంటే మనసును ఉపయోగించి అన్ని ఇంద్రియాలని కంట్రోల్ చేయాలి. కానీ ఆ బుద్ధికి దారి ఎవరు చూపించాలి అని అంటే మనము, అనగా ఆత్మస్వరూపంగా మనం చెప్పాలి ఆ దారిని అని అంటున్నారు. Therefore, O Arjuna, best of the Bharatas, in the very beginning got this great symbol of sin, lust, by regulating the senses. కాబట్టి చిన్న వయసు నుంచే ఈ కామము అనే ఈ కోరికని సమూలంగా నాశనం చేసే నువ్వు అని అంటున్నారనమాట. అండ్ స్లే ది డెస్ట్రాయర్ ఆఫ్ నాలెడ్జ్. కాబట్టి ఈ రకంగా జ్ఞానాన్ని ఎవరైతే నాశనం చేస్తారో అదే కామము. కాబట్టి దాన్ని నాశనం చేసే, ఎలా చేస్తావు నాశనము అంటే నువ్వు ఆత్మ సాక్షాత్కార జ్ఞానం వల్ల నువ్వు చేయొచ్చు అని అంటున్నారు అనమాట. సో మైండ్ ఇస్ బిట్వీన్ సెన్సెస్ అండ్ ఇంటెలిజెన్స్. కాబట్టి మనసు అనేది ఏంటి అని అంటే బుద్ధికి ఇంద్రియాలకి మధ్యన అనేది ఉన్నది అని మనం తెలుసుకోవాలి. సో ఇది మనకి ఇంతకు ముందే ఇచ్చినది. సో బాడీలే ప్లాట్ఫామ్ అంటే అన్నమయ్య అనమాట. సో ఇక్కడ ఏంటి అని అంటే తమో గుణం, తిన్నామా పడుకున్నామా తెల్లారిందా, మన పని ఇందా చాలు, మన కడుపు నిండిందా చాలు, ఇంకొకరు ఎలాగైనా చావని అని అనుకునేది ఇది బాడీలీ ప్లాట్ఫామ్. నెక్స్ట్ ఏంటి అని అంటే సెన్షువల్ ప్లాట్ఫామ్ అంటే అన్నమయ్య తర్వాత ప్రాణమయ్య. అరే నేను ఒక్కడనే బ్రతికితే సరిపోదు, నాతో పాటు నా భార్య ఉన్నది, నా పిల్లలు ఉన్నారు, నా తల్లిదండ్రులు ఉన్నారు, నా అక్క చెల్లెలు, నా బాబా మేనల్లుడు అందరూ ఉన్నారు, వారందరూ కూడా బాగుండాలి, అందరి గురించి చూసుకోవాలి అని. నెక్స్ట్ ఏంటి అని అంటే మెంటల్ ప్లాట్ఫామ్ అంటే ఇది సెన్షువల్ ప్లాట్ఫామ్ అంటే ప్రాణమయ అనే దాంట్లోని ఉండేవారు వారు రజోగుణానికి చెందినవారు. నెక్స్ట్ సత్వగుణంలో ఉండేవారు వారేంటంటే మనోమయ. మనోమయలో ఉండేవారు ఏంటి అని అంటే వారు లేక జ్ఞానమయ ఆర్ మనోమయ. దీంట్లో ఉండేవారు ఏంటి అని అంటే కేవలం నా వాళ్ళు ఎందుకు, అందరు నా చుట్టుపక్కల ఉండే వారందరికీ కూడా నేను సంతృప్తిని ఇవ్వాలి, వారందరి గురించి కూడా నేను మంచి కోరుకోవాలి, కేవలం నా వాళ్ళ గురించి నేను ఎందుకు కోరుకోవాలి, అందరూ మనుషులే కదా, అందరూ సంతోషంగా ఉండని అనేసని. కాబట్టి వారు ఎవరికి ఇబ్బందినివ్వరు అనమాట. అందరితోని మామూలుగా ఉంటారు, అందరినీ సంతృప్తి చెందేదానికి ప్రయాణం చేస్తారు, అందరితోని చక్కగా ఉంటారు. కానీ అందరితో చక్కగా ఉండడం అనేది ఒక్కటే సరిపోదు, అది సత్వగుణం. ఎవరికి ఇబ్బంది కలిగించరు, అందరితోని బాగుంటారు. కానీ దానికంటే ముందు మనం ఆలోచించాలి ఇదేంటి అని అంటే విజ్ఞానమయ. జ్ఞానమయ తర్వాత విజ్ఞానమయ. విజ్ఞానం అంటే విశేషమైన జ్ఞానం. అంటే నేను ఎవరింతకి, నేను ఆత్మస్వరూపుణ్ణి, నేను శరీరాన్ని కాదు. మరి వీరంతా ఎవరు? వీరందరూ కూడా ఆత్మస్వరూపులు. కాబట్టి కేవలం వీరిని సంతోషంగా సుఖంగా ఉంచేది ఇంపార్టెంటా, లేకపోయిందా వారందరికీ ఆత్మ సాక్షాత్కార జ్ఞానం ఇవ్వడం ఇంపార్టెంటా అని అనుకుంటే ఆత్మ సాక్షాత్కార జ్ఞానం ఇచ్చామనంటే వారు నిజమైన హ్యాపీనెస్ అందరూ కూడా తెలుసుకోగలరు. కాబట్టి వారికి ఏదో డబ్బులు ఇచ్చాము, వారికి ఏదో జోకులు చెప్పి వారిని సంతృప్తి పెట్టాము అన్నది ఒకటే కాదు, వీరందరికీ కూడా ఆత్మ సాక్షాత్కార జ్ఞానం ఇద్దాము అని అనుకునేది అది విజ్ఞానమయ స్టేజ్. ఎప్పుడైతే ఈ రకంగా మనం మిగతా వారికి అందరికీ కూడా విశేషమైన జ్ఞానాన్ని పంచుతామో, మనము ఆ విశేషమైన జ్ఞానాన్ని తెలుసుకుంటామో, అప్పుడు మనం భగవంతుడి దగ్గరికి చేరుకుంటాము. సచ్చిత్ ఆనంద స్వరూపం అనేది మనకు దొరుకుతుంది. కాబట్టి ఇది ఆనందమయ అనే స్టేజ్ అనమాట. ఇది ఆఖరి స్టేజ్, స్పిరిచువల్ ప్లాట్ఫామ్. Thus knowing oneself to be transcendental to the material senses, mind and intelligence. కాబట్టి మనం తెలుసుకోవాలి మనం ఏంటి అని అంటే ఆత్మస్వరూపులం. మనము ఇక్కడ సెన్సెస్ కాదు, మనం అంటే ఇంద్రియాలు కాదు, అంటే గుర్రము కాదు, మనం మైండ్ అంటే ఆ గుర్రంకి కట్టిన తాడు కూడా కాదు, మనం మనసు కాదు. అండ్ ఇంటెలిజెన్స్
సో ఇంటెలిజెన్స్ అంటే రథ చాలకులం కూడా కాదు. మనం ఎవరము అని అంటే దానికంటే గొప్పవారం. మనం ఆత్మస్వరూపులము. కాబట్టి మనం తెలుసుకోవాల్సింది మనం బుద్ధి కాదు, మనం మనసు కాదు, ఇంద్రియములు కాదు, వాటన్నిటికంటే అతీతులం మనం అనే విషయం తెలుసుకున్నాము అని అంటే మనం ఏంటి అని అంటే తుచ్చమైన కామ్య కోరికలతోని మనం కామ్య కోరికలు ఎవరు చేస్తారు? ఇప్పుడు రోడ్డు మీద తాగేసి పడిపోయేది అనేది అది లేబర్ క్లాస్ వాళ్ళు చేసేది. అది ఇప్పుడు మీరెవరైనా సరే కూడా ఆ రకంగా కోరికలతో ఉంటారా? రోడ్డు మీద లేబర్ క్లాస్ వాళ్ళలాగా పడిపోయి తాగేసి పడిపోయేది అనేది చచ్చా అది మనం చేయకూడదు అన్నట్టుగా అనుకుంటాం. కాబట్టి గుట్కా అనేది కూడా మామూలుగా నవిలేసి గుట్కాని ఉమ్మడం అనేది అది లేబర్ క్లాస్ వాళ్ళు చేసే పని. కాబట్టి అదే రకంగా ఇక్కడ అర్జునుడికి కూడా కృష్ణుడు చెప్తున్నారు, కామ్య కోరికలు అనేది కూడా ఇది లేబర్ క్లాస్. అంటే మనకి లేబర్ క్లాస్ అని అంటే మన దృష్టిలోని సెన్సెస్, ఇంద్రియములు చేసేది అదనమాట. ఒక గుట్కా నవిలినట్టుగా లేకపోయిందా రోడ్డు మీద తాగేసి పడిపోయినట్టుగా ఆ రకంగా చేసేది అంతా కూడా ఇంద్రియ భోగం ఇది కోరికలు చేసేది ఎవరు అని అంటే సెన్సెస్ చేస్తుంది. అది అంటే మన ఇంద్రియాలు చేస్తాయి. కానీ నువ్వు ఇంద్రియాలు కాదు, ఇంద్రియం కంటే కూడా గొప్పది మనసు. నువ్వు ఆ మనసు కూడా కాదు, మనసు కంటే గొప్పది బుద్ధి. నువ్వు ఆ బుద్ధి కూడా కాదయ్యా బాబు, నువ్వు ఆత్మస్వరూపుడివి. కాబట్టి తెలుసుకో, థర్డ్ క్లాస్ పనులు చేయొద్దు, నువ్వు ఫస్ట్ క్లాస్ కి సంబంధించిన వాడివి అనేసి ఇక్కడ అర్జునుడికి చెప్తున్నాను అనమాట. కాబట్టి ఓ మైటీ ఆర్మ్డ్ అర్జున, వన్ షుడ్ స్టడీ ది మైండ్ బై డెలిబరేట్ స్పిరిచువల్ ఇంటెలిజెన్స్. కాబట్టి వారు బుద్ధి యోగాన్ని ఉపయోగించి అర్థం చేసుకోవాలి, వారింత చీప్ కాదు అనేసని. సో కాబట్టి ఈ రకంగా మీరు చేయాల్సింది ఏంటి అని అంటే బై స్పిరిచువల్ స్ట్రెంగ్త్ కాంకర్ దిస్ ఇన్సాటియబుల్ ఎనిమీ నోన్ యాజ్ లస్ట్. కాబట్టి ఈ రకంగా ఈ కామము అనే నీ పెద్ద బద్ద శత్రువుని ఈ రకంగా నువ్వు జయించవచ్చు అని అంటున్నారనమాట. ఎప్పుడు మనం జయించగలం? ఎప్పుడైతే తెలుసుకుంటామో కామ్య కోరికలు అనేది పూర్తి చేసుకునేవారు థర్డ్ క్లాస్ పీపుల్, వారు ఇంద్రియములే చేస్తాయి అవి, అంతేగాని లేబర్ క్లాస్ టైప్ లో కాదు. మనకంతా కూడా ఒక క్లాస్ అంటూ ఉన్నది. మనం శరీరం కాదు, మనం ఆత్మ అనేది జడ పదార్థం అన్నిటికంటే తక్కువ. అంటే శరీరం కంటే కొద్దిగా బెటర్ మన ఇంద్రియములు కంటే కూడా కొంత బెటర్ మన మనసు కంటే బెటర్ బుద్ధి కంటే బెటర్ పరతస్తు సహా అంటే ఆత్మ మనము. కాబట్టి మనల్ని మనమే అంత చీప్ గా మనం అంచనా వేసుకోకూడదు అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారు. సో ఇక్కడతో మనకి ఈ అధ్యాయం పూర్తయింది. సో నెక్స్ట్ ఐ థింక్ 5-10 minutes మనం డౌట్స్ కోసం పెట్టుకోవచ్చు. హరే కృష్ణ అనిల్ గారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నా డౌట్ ఏంటంటే ఈ క్లాస్ లో ఇప్పుడు దేవుడికి మనం చేసే ప్రతి దాన్ని కూడా పెట్టాలి అన్నారు కదా, ముందు పెట్టి తర్వాత తినాలన్నారు కదా. సో మనం దాన్ని సమర్పించడానికి చేసేటప్పుడు బాగుండాలా? అంటే ఎగ్జాంపుల్ నేను రోజు డ్యూటీకి వెళ్తాను ప్రభుజీ. సో నా మిస్సెస్ చేస్తారు కదా లంచ్ మార్నింగ్. ఒక్కొక్కసారి అంటే సమ్ డేస్ స్నానం చేస్తారు, సమ్ డేస్ స్నానం చేయరు. ఆడవాళ్ళ కొన్ని ప్రాబ్లమ్స్ ఉంటాయి. అట్లా చేసినాక అంటే వేడిదైనా కానీ సమర్పించవచ్చా అనేది నా క్వశ్చన్. గుడ్ క్వశ్చన్ అది. ఆడవాళ్ళు మామూలుగా మాసిక ఆ సైకిల్ అప్పుడు ఇదంతా కూడా పంచరాత్రికా విధి కిందకి వస్తుంది. సో పంచరాత్రికా విధిలోని ఇవి మనం పాటించాలి ఖచ్చితంగా. జపంలోని ఇటువంటి రూల్స్ ఏముండవు, కానీ నైవేద్యం పెట్టే విషయంలోని ఇది పాటించాలి. కాబట్టి బెస్ట్ థింగ్ ఏంటి అని అంటే ఇంట్లోని అందరూ కూడా కృష్ణ కాన్షియస్నెస్ లో ఉండడం. మాతాజీ మాత్రమే ఉండి కృష్ణ కాన్షియస్నెస్ లో ఉన్నారు అని అంటే ఆవిడ మామూలుగా ఉండేటప్పుడు నైవేద్యం పెట్టగలరు. బట్ మిగతా టైంలో ప్రభుజీలు కూడా అది చేయొచ్చు. సో ఒకసారి మీరు కనీసం పెట్టేసి దాన్ని మిగతా టైమ్స్ నైవేద్యం అంటే ఏంటి అని అంటే భగవంతునికి ఒక సపరేట్ ప్లేట్ ఒకటి పెట్టుకోవాలి, సపరేట్ గ్లాస్ ఒకటి. సో మామూలుగా మీరు చూసినట్లయితే ఎవరైనా సరే కూడా చనిపోయే వారు ఉన్నారు అని అంటే వారికి గ్లాస్ లోని నీళ్లు వేసి, గంగా నీళ్లు ఉన్నాయంటే మంచిది, లేదనంటే గ్లాస్ లో నీళ్లు వేసి దాంట్లో తులసాకు వేస్తారు. తులసాకు ఎందుకు వేస్తారు? తులసాకు దేంట్లో అయితే వేస్తారో పత్రం పుష్పం ఫలంతో అన్నిటికంటే ఫస్ట్ ప్రయారిటీ ఇచ్చింది భగవంతుడు పత్రం. సో తులసాకు అది. సో తులసాకు వేశారు అని అంటే అది భగవంతుని యొక్క ఇది అయిపోయినట్టుగానే, ప్రసాదం అయిపోయినట్టుగానే. సో ఆ ప్రసాదం ఎవరైతే తైపిస్తారో
నీళ్లు, కాబట్టి వారు భగవంతుని దగ్గరికి చేరుకుంటారు అనేసి. అదేదో చనిపోయేటప్పుడు మాత్రమే ఎందుకు, ప్రతిరోజు మనం ఎందుకు స్వీకరించకూడదు? కాబట్టి ఎవరైనా సరే కూడా, మీ మాతాజీ కాకపోయినా మీరైనా సరే కూడా నైవేద్యం పెట్టేదానికి ప్రతిరోజు ప్రయత్నించండి ప్రభుజీ. ఏది మీరు స్వీకరించినా సరే కూడా మీకు ఆల్రెడీ భగవంతుడు చెప్పున్నారు ఇక్కడ మనకి. సో యత్ కరోసి యత్ జుహోసి యత్ అస్నాసి అనేసి, అంటే మనం ఏది చేసినా ఏది తినినా వాటన్నిటిని కూడా భగవంతుడికి అర్పించి తినమని చెప్తారు. ఈ రకంగా మనం చేసామనంటే అన్ని రకముల పాపముల నుంచి మనం విముక్తి చెందుతాం మనం. ప్రతి విషయంలో కూడా ప్రభుజీ జనరల్ గా తలుచుకొని తినడం జరుగుతుంది. సో ఈ పెట్టే విషయంలో నాకు ఈ సందేహం కలిగింది అనమాట. సో ఈ రోజు క్లాస్ విన్నాక నాకు మీరు చాలా క్లారిటీ ఇచ్చారు ప్రభుజీ, సంతోషం. అండ్ సెకండ్ థింగ్స్ ప్రభుజీ, దిస్ ఈస్ సెకండ్ టైం అడ్వాన్స్ లెవెల్ వినడం నేను. సో ఫస్ట్ టైం కంటే ఇప్పుడు వింటుంటే ఇంకా చాలా విషయాలు తెలుస్తున్నాయి. సో యు ఆర్ ఎక్స్ప్లెయినింగ్ వెరీ వెల్ విత్ సెవరల్ ఎగ్జాంపుల్స్. నాకు చాలా సంతోషంగా ఉంది. మీలాంటి గురువు దొరికినందుకు యాక్చువల్లీ నేను గురువుని కాదు ప్రభుజీ, నేను ఒక యాక్చువల్ గా ఇది టీచర్ అనేది నా పేరులోనే ఉన్నది. కమలేశ గోవింద దాస, నేను దాసుని. డివోటీస్ కి నేను దాసుని. మీరు ఒకవేళ డివోటీ అయితే మీకు నేను దాసుని. కాబట్టి నేను ఏ రకంగా కూడా నేను గురువుని అయితే డెఫినెట్లీ కాదు. గురువు అంటే చాలా చాలా ఇది ఉత్తీర్ణమైన పొజిషన్, రెస్పెక్టబుల్ పొజిషన్. నేను అసలు గురువు కాదు కదా, కనీసం ఒక ప్రాపర్ టీచర్ కూడా కాదు. నేను జస్ట్ ట్రై చేస్తున్నాను. ప్రభుపాదులు వారు ఏదైతే చెప్పారో అది తెలుసుకొని దాన్ని క్లియర్ గా చెప్పేదానికి ప్రయత్నిస్తున్నాను నేను, అంతే. ఓకే ప్రభుజీ, ప్రస్తుతానికి మీ నుంచి మాకు జ్ఞానం అందిస్తున్నారు. లేదా జ్ఞానం అనేసి అంత పెద్ద మాట వద్దు, అది జస్ట్ ప్రభుపాదుల వారి కృప అది. సో ఇన్ఫాక్ట్ ప్రభుపాదుల వారి తర్వాత అది నామనిష్టా ప్రభుకే చెప్పాలి. ఎందుకనంటే ఇప్పుడు ఈ జూమ్ ఐడి కూడా నాది కూడా కాదు, జూమ్ ఐడి కూడా ప్రభుదే, టెంపుల్ దే. ఓకే ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ, థ్యాంక్ యూ. ఉషా గారు, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇందాక అనిల్ గారు అడిగినట్టే నాది డౌట్ ఏంటంటే, మనం అల్లం వెల్లుల్లి ఉల్లిపాయలు వేసి వండుతాం కదా కర్రీస్, అవన్నీ పెట్టొచ్చా? అల్లం వేసుకోవచ్చు మాతాజీ, అల్లంకి ఇబ్బంది లేదు. ఉల్లి వెల్లుల్లి అనేది ఇప్పుడు ప్రస్తుతానికి అంత డీప్ గా ఆలోచించొద్దండి. మీరు జపం ఫస్ట్ చేయండి, 16 మాలలు చేయండి. సో నా రిక్వెస్ట్ ఏమంటే ప్రతి ఒక్కరు 16 మాలలు చేశారని అంటే ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం లోవర్ టేస్ట్ నుంచి హైయర్ టేస్ట్ కి మీకే ఇదైపోతారు. మీకు తెలియక ముందే మీరే అద్భుతమైన డివోటీగా అయిపోతారు. మీకు ఆ ట్రాన్సిషన్ కూడా తెలియదు. మీకు ఎప్పుడు మీరు ఒక అద్భుతమైన డివోటీ అయిపోయారు, ఎప్పుడెప్పుడు అవన్నీ విడిచిపెట్టేస్తారనేది మీకు కూడా తెలియదు. సో డోంట్ వరీ అబౌట్ దిస్. ఇప్పుడు ప్రస్తుతానికి నైవేద్యంలో ఉంది మాతాజీ. మీరు భగవంతుని దాకా ఏదైనా ఒక కొంత మీరు వెల్లుల్లి ఉల్లి లేకుండా పళ్ళు పెట్టండి. లేదనంటే భగవంతుడు ఏమంటే మీరు చేసిన అంటే మీరు పళ్ళు ఏది ఉన్నా సరే కూడా అది పెట్టండి, లేదంటే నీళ్ళలో తులసాకేసి పెట్టండి. అవును ప్రభుజీ, అంటే మీరేమన్నారు, మీరు ఏది తినేదైనా దేవునికి సమర్పించి తినాలంటారు కదా. ఇప్పుడు అది వండుతాము కానీ సమర్పించలేకపోతాము. అది నాకు డౌట్ ఏంటంటే, అన్నం చేయండి, పెరుగు చేయండి, పెరుగు పెట్టండి, దాన్ని నైవేద్యం పెట్టండి. అన్నాన్ని కొద్ది కొద్దిగా, లేకపోతే పప్పు చేస్తారు, పప్పుని కొద్ది కొద్దిగా కావాలంటే నైవేద్యం అయిపోయిన వాటిని మిగతా వాటిలో కలిపితే అది కూడా ప్రసాదం అయిపోతుంది. మళ్ళీ ఇంకా మనం బయట నుండి స్నాక్స్ అట్లా తెస్తాం కదా ప్రభుజీ, ఏదైనా వెజిటేరియన్ అండ్ దాంట్లోని వెల్లుల్లి ఉల్లి అటువంటివి లేవో వాటిని నైవేద్యం పెట్టచ్చు. నైవేద్యం పెట్టండి, పెట్టి వాటిని మిగతా వాటిలో కలపండి, కలిపి దాన్ని స్వీకరించవచ్చు. వీలైనంత దాకా ఇంట్లోనే చేసుకునేదానికి ప్రయత్నిస్తే బెటర్. ఎందుకంటే బయట వాళ్ళు అంటే ఈవెన్ హెల్త్ పాయింట్ ఆఫ్ వ్యూ లో కూడా బయట చేసే ఫుడ్స్ అంత మంచిది కాదు వాళ్ళకి. అందుకోసం అంటే అవును ప్రభుజీ, అది కాదు అంటే పిల్లలకి స్నాక్స్ బిస్కెట్స్ లాంటివి ఏమన్నీ తెస్తాం కదా, అంటే అట్లాంటి విషయంలో మనం ఎట్లా చేయగలుగుతాం? డోంట్ వరీ మాతాజీ, మీరు ఏదైతే నైవేద్యం పెట్టగలరో వాటిని ఇంట్లో నైవేద్యం పెట్టండి. బిస్కెట్స్ అనేది ఆబ్వియస్లీ అందులోని ఆనియన్ గార్లిక్ కానీ అంటే పెట్టరానిదంటూ ఏం లేదు కాబట్టి దానికి కూడా నైవేద్యం పెట్టచ్చు. ఇంకొకటి నిష్కామ కర్మయోగం అంటే పిల్లల విషయంలో మనం పెద్దవాళ్ళం అంటే చెప్తూ ఉంటాం కానీ వాళ్ళు విననప్పుడు మనం ఒక స్టేజ్ లో మనకి కోపం అనేది వస్తుంది కదా ప్రభుజీ, క్రోధం అనేది ఆ స్టేజ్ లో వచ్చినప్పుడు అంటే ఆ నిష్కామ కర్మయోగం అది ఎట్లా చేయగలగాలి మనం పిల్లల విషయంలో? అది నాకు అర్థం కాలేదు. అంటే మనం ఏది కానీ కోరుకోకుండా ఉండలేము ఇప్పుడు మనిషిలాగా పుట్టినాక.
కోరికలు అనేవి సహజం కదా ప్రభుజీ. అంటే ఒకటి, మీరు ఏది చేసినా భగవంతుని సంతృప్తి కోసం అనేసి అని చేయండి. మీ పిల్లల్ని ఒకవేళ మీరు మంచి ఇదిగా తీర్చిదిద్దాలనుకుంటే తీర్చిదిద్దండి, బట్ అట్ ది సేమ్ టైం వారిని ఒక డివోటీగా కూడా చేసేదానికి ప్రయత్నించండి. కేవలం వారు మెటీరియలిస్టిక్ పాయింట్ ఆఫ్ వ్యూలో మాత్రమే కాకుండా డివోషన్ పాయింట్ ఆఫ్ వ్యూలో కూడా. అదర్వైజ్ ఏమవుతుందనంటే మనం కారణం అవుతాం వర్ణ సంకరానికి. సో వారిని ఒక డివోటీగా కూడా చేయండి, ప్లస్ అట్ ది సేమ్ టైం వారి చదువుల అంతా కూడా వారు అది చేసుకోనివ్వండి. ఓకే ప్రభుజీ, హరే కృష్ణ. థ్యాంక్ యూ. ఉదయశ్రీ గారు, హరే కృష్ణ. ప్రభుజీ, హరే కృష్ణ. ప్రభుజీ పుస్తకం ఇక్కడ వాళ్ళు తెలిసిన వాళ్ళు ఇచ్చారు ప్రభుజీ, కొనుక్కున్నాను. మీకు ఆల్రెడీ నేను ఇది పంపించేసాను కదా, చెప్పాను నేను మీకు. రాలేదు మీరు శ్రీవాసాంగం ప్రభుత్వం మాట్లాడాలి మాట్లాడాను. ఓకే సరే, ఈ పక్క వాళ్ళకి లేదు, వాళ్ళు కృష్ణ వాళ్ళే, వాళ్ళకైనా ఇస్తాను నేను ప్రభుజీ. జయప్రకాష్ గారు, హరే కృష్ణ. హరే కృష్ణ గురుజీ. హరే కృష్ణ ప్రభుజీ. అంటే ఇందాక అంటే క్లాస్ స్టార్టింగ్ లో చెప్పారు, మనము వెజిటేరియన్ తిన్నా పాపం ఉంటుంది, నాన్ వెజిటేరియన్ తిన్నా పాపం ఉంటుంది అని చెప్పారు. సరే, అది ఎలాగో మనము జీవించాలి కాబట్టి తింటాము, అది అదర్ ఇష్యూ. అయితే ఈ మధ్య నేను కొంచెం ఏం చూస్తున్నానంటే భక్తిలో ఉన్నామంటున్నారు, జీవహింస చేస్తున్నారు అనమాట. అంటే ఇప్పుడు మాంసం తినాలి కాబట్టి వాళ్ళు వాటిని చంపడం అది ఇది చేస్తున్నారు అనమాట గురూజీ. చెప్పండి చెప్పండి. అంటే ఇప్పుడు కొన్ని కోళ్ళ ఉంటాయి కదా షాప్లలో, మేము మాల వేసుకున్నాం అంటే ఇప్పుడు అయ్యప్ప గురించి నడుస్తున్నది చూస్తున్నాను, మేము స్వామివారి మాలలో ఉన్నామంటున్నారు వాళ్ళు, అనేది మళ్ళీ జీవహింస అనేది చేస్తున్నారు. వాళ్ళు మళ్ళీ ఏమంటున్నారంటే ఇది మా వృత్తి కాబట్టి మేము అలా చేస్తున్నాము అనే పాయింట్ ఆఫ్ వ్యూలో వాళ్ళు ఉన్నారనమాట. ఇది ఇప్పుడు దేవునికి సమర్పించారు కాబట్టి దాని మీద ఏమి ఉండదు, లేకుంటే అలా చేయడం పాపమా అనేది నాకు సందేహం గురించి. భగవంతుడు ఎక్కడ కూడా ఇది మనకి చెప్పినది పత్రం పుష్పం ఫలం తోయం యోమయ భక్త్యా ప్రయచ్చతి అని చెప్పన్నారు అనమాట. సో ఈ 4 మాత్రమే ఇచ్చారు మనకి ఆ మెనూ కూడా చెప్పేశారు. ఈ 4 ఆర్ ఈ 4 కాంబినేషన్ తో ఏదైనా, అంతేగాని చికెన్ మటన్ ఆ రకంగా అంతా ఆప్షన్స్ లేదు. కాబట్టి వారు ఒకవేళ దాన్ని చేస్తున్నారు, దాన్ని నైవేద్యం పెడుతున్నారు అని అంటే అది నైవేద్యం వారు రైట్ పర్సన్ కి పెట్టడం లేదు. దానికోసం ఆల్రెడీ ఒక దేవి ఉన్నారు. సో చండికా రూపంలోని కాళికా రూపంలోని అమ్మవారు ఉన్నారు, అక్కడ అమ్మవారికి పెట్టచ్చు. కానీ అంటే అది కూడా ఏంటి అని అంటే లోవర్ మోడ్స్ అనమాట. వారు ఈవెన్ కర్మ కాండ దాకా కూడా కాదు, భక్తి అనేది పక్కన పెట్టేయండి, వారైతే డెఫినెట్లీ భక్తిలో లేనే లేదు. కానీ వారు కర్మకాండ దాంట్లో కూడా లేరు. నెక్స్ట్ దానికంటే లోవర్ ఒకటి ఉన్నదనమాట. సో అక్కడ జీవ జంతువులు వారు ఇది చేసుకోవచ్చు. అంటే వారు తమో గుణంలో ఉండే వారి కోసం అని కూడా ఒక ఇది ఇచ్చున్నారు. వారు కూడా అమ్మవారికి నైవేద్యం పెట్టుకొని దాన్ని స్వీకరించవచ్చు అని. సో ఈ రకంగా వచ్చే జన్మలో వారు కనీసం కర్మకాండకి దగ్గరలో ఉంటారు, దాని తర్వాత మెల్లిగా భక్తిలోకి రావచ్చు అని. కాబట్టి ఆ రకంగా అయితే వారు డెఫినెట్లీ డివోషన్ లో అయితే లేరు వారు. అది డివోషన్ అని అయితే మనం చెప్పలేము. డివోషన్ అని మనం చెప్పలేము. కానీ ఇప్పుడు ఏంటంటే మేము అయ్యప్ప స్వామి మాల వేసుకున్నాం అంటారు, అయ్యప్ప మాలలో అసలు ఎటువంటి జీవికి హాని చేయకూడదు. దాని గురించి నేను కామెంట్ చేయలేను, ఎందుకంటే ఇక్కడ మనకి క్లాస్ అయ్యప్ప మాల దీని గురించి కాదు. అంటే మాలని కాదు, మామూలుగా ఇప్పుడు జంతు బలులు ఇవ్వడము, మళ్ళీ మేము భక్తిలో ఉన్నాం కదా, వాటిని చేయడం వల్ల మన దోషం అనేది ఉంటుందా అనేది. దోషం అనేది ఖచ్చితంగా ఉంటుంది. ఇప్పుడు ఇది ఒక కాన్స్టిట్యూషనల్ అండర్స్టాండింగ్ ఏంటి అని అంటే, ఏ జీవ జంతువునైనా మనం ఒకవేళ సంహరించి తింటున్నాము అని అంటే మన ప్రామిస్ ఏంటి అని అంటే అది మనం చెప్పకనే అది చేసిన ప్రామిస్ అనమాట. అది వాటిని మనం ఈ జన్మలో చంపుకో తింటున్నాము, ఏదో ఒక జన్మలోని మనం ఆ కూడా అవుతాము, వారు మనిషి అవుతారు, మనల్ని వారు చంపుకో తినేదానికి వారికి అవకాశం మనం ఇస్తున్నాము అన్నట్టుగా. నేను మీ దగ్గర ఈరోజు 100 రూపాయలు అప్పు తీసుకున్నానంటే దాని అర్థం ఏంటి? నేను దాన్ని కొట్టచ్చనా?
తర్వాత ఎప్పుడైనా ఇవ్వాలి. నేను ఖచ్చితంగా తిరిగి ఇవ్వాల్సిందే. ఉమ్. వీలైతే వడ్డీతో పాటు నేను మీకు ఇవ్వాల్సింది ఉంటుంది. కాబట్టి ఇక్కడ కూడా అండర్స్టాండింగ్ ఏంటి అని అంటే, ఒకవేళ నేను ఏదైనా జీవహింస చేస్తున్నానంటే వచ్చే జన్మలోని ఆ జీవికి నేను రాసిస్తున్నట్టుగా అనమాట. కేవలం నా నాలిక రుచి కోసం అని. అది కూడా జస్ట్ కొంత సెకండ్స్, మన నాలిక మీద కొన్ని సెకండ్స్ మాత్రమే ఉంటుంది ఫుడ్ లాగైతే. దాని బదులుగా దానికంటే అద్భుతమైన రుచులు మనకి భగవంతుడు ఇచ్చారు. అసలు మనకి ఎన్నో రకాల పళ్ళు ఇచ్చారు, ఎన్నో రకాల ఫుడ్ స్టఫ్ ఇచ్చారు. జీవ జంతువుల నుంచే వచ్చేటిది అంటే పాలు, నెయ్యి అటువంటివి ఇచ్చారు. ఆ పాలు అనేది ఆవు తన పిల్లలకి ఎక్కువ కాలం దాకా ఇవ్వలేదన్నమాట. ఆ రకంగా మనకంతా ఇచ్చినారు. వాటిలోంచి మనం స్వీకరించవచ్చు. కానీ మనం స్టిల్ జీవ జంతువుల్ని మనం ఉపయోగిస్తున్నాం అంటే ఫుడ్ కోసం తప్పదు. ఓకే ప్రభు. ఓకే ప్రభుజీ. హరే కృష్ణ. వెంకట్ గారు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ, నేను దసరా నుంచి కాస్త మీ క్లాసులు కంటిన్యూ వినలేదండి. అయితే ఈశ్వరునిపతి ఒకటి విన్నానండి, ఆ తర్వాత భక్తి రసామృతం ఒకటి వినలేదండి. కంటిన్యూ కావచ్చు అండి క్లాసులో? ప్లీజ్ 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 కంటిన్యూ అవ్వండి ప్రభుజీ, కంటిన్యూ అవ్వండి. హరే కృష్ణ. హరే కృష్ణ. మోటో G6 అని ఉన్నారు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మనం నైవేద్యం పెడితే మార్నింగ్ టైం పూజ టైంలోనే పెడతాం కదా ప్రభుజీ. డే టైం ఏ ఐటమ్ చేసుకున్నా పెట్టచ్చా? ఎప్పుడైనా కూడా ఎప్పుడైనా పెట్టచ్చు మాతాజీ. ఇన్ఫాక్ట్ కృష్ణుడికి అయితే మామూలుగా అదర్వైజ్ టెంపుల్ లోని రోజుకి 5 సార్లు దాకా పెడతారు నైవేద్యం. కాబట్టి మీకు ఇష్టం అది. ఇన్ఫాక్ట్ మా ఇంట్లో అయితే ఏది ఇంట్లోని బ్రెడ్ తెచ్చినా సరే కూడా, లేకపోయిందా ఏదైనా పళ్ళు తెచ్చినా, లేకపోయిందా వెజిటబుల్స్ ఏదైనా తెచ్చినా, అంటే కొన్ని పచ్చి వెజిటబుల్స్ కూడా తింటాం, లైక్ క్యారెట్స్ అట్లాంటివి. కాబట్టి క్యారెట్స్ కూడా నైవేద్యం పెట్టేస్తాం మేమైతే. కాబట్టి మీరు ఎప్పుడు ఏదైనా పెట్టుకోవచ్చు. హరే కృష్ణ. యాదగిరి గారు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నాకు ఒక సందేహం ఏంటంటే గురూజీ, నేను ప్రస్తుతం 4 మాలలు చేస్తున్నాను జపము. అయితే ప్రభుజీ చెప్పండి చెప్పండి. నేను ఎక్కువ టైము ఈ కృష్ణతత్వానికి సంబంధించినటువంటి బుక్స్ చదువుతున్నాను. అయితే బుక్స్ ఇస్కాన్ లో చాలా చక్కటి బుక్స్ తెచ్చుకున్నాను, అవి చదువుతూ ఉన్నాను. అయితే 16 మాలలకు ప్రాధాన్యత ఈయన ఈ బుక్స్ కు చదువుతా ఉంటే వాటిని వదిలేయాలనిపిస్తలే, ఇంకా ఇంకా చదవాలనిపిస్తుంది. కృష్ణతత్వం చాలా హాయిగా అనిపిస్తుంది. అయితే ఈ మాలలకు ప్రాధాన్యత ఇస్తూ పెంచుకోనా ఈ బుక్స్ ఇట్లా చదువుతూ రోజు 4 మాలలు చేస్తున్నాను ప్రభుజీ. కొంచెం దీంట్లో క్లారిటీ కావాలి నాకు. కొంచెం కన్ఫ్యూజన్ లో ఉన్నా. అందరూ 16-17 మాలలు చేస్తున్నారు, ప్రతిరోజు గ్రూప్ లో చూస్తున్నాను. నేను చేయలేకపోతున్నాను అనిపిస్తుంది. అయితే ఈ టైంలో ఎక్కువగా బుక్స్ చదవటం వల్ల ఆ మాలలు పెంచుకోలేకపోతున్నా. కొంచెం ఇక్కడ కరెక్ట్ నాకు రూట్ మ్యాప్ ఇవ్వగలరు? మనకేంటి అని అంటే, ఇది ఒక స్టూడెంట్ లాంటి పరిస్థితి మనది. నేను ఎక్కువ చదువుకోవాలా, లేక మంచి మార్కులు తెచ్చుకోవాలా? జ్ఞానాన్ని పెంచుకోవాలా, లేకపోతే నేను మార్కులు ఇంపార్టెంటా? అంటే యాక్చువల్గా చెప్పాలంటే రెండు ఐసోలేటెడ్ ఈవెంట్స్ కాదు. రెండు కూడా ఒకదానికి ఒకటి కాంప్లిమెంటరీ. బాగా చదువుకుంటే, బాగా అర్థం చేసుకుంటే మనకి మంచి మార్కులు కూడా వస్తాయి. సో ఆ రకంగా చదువుకోవడం అనేది మనం అర్థం చేసుకునే దానికోసం చదువుకోవాలి. ఎప్పుడైతే అర్థం చేసుకుంటా మనకి తెలుస్తుంది కృష్ణుడు దేవాది దేవుడు అని. అండ్ కృష్ణుడిని తలుచుకునేది, కృష్ణుడిని పిలుచుకునేది పద్ధతి ఏంటి అని అంటే హరే కృష్ణ మహామంత్రం. అండ్ శ్రీల ప్రభుపాదుల వారు ప్రతి బుక్ లోని రాశారు 16 మాలలు చేయాలి. కాబట్టి రెండు ఇంపార్టెంటే. సో జ్ఞానం అనేది పెంచుకోవాలి, అండ్ అట్ ది సేమ్ టైం జపం అనేది 16 మాలలు. 16 మాలలు చేసిన తర్వాత మళ్ళీ ఎక్స్ట్రా మాలలు చేయాల్సిన అవసరం లేదు. మీరు అంటే మీరు సంకల్పం తీసుకుంటే కానీ దాని తర్వాత బుక్స్ కూడా మనకి మోస్ట్ ఇంపార్టెంట్. మీరు రోజులోని ఒక 2 అవర్స్ మనకి జపం కోసం పడుతుంది. మీకు ఒకవేళ టైం ఉన్నది అని అంటే 16 మాలలు మాత్రం మోస్ట్ ఇంపార్టెంట్. దాంతో పాటు బుక్స్ కూడా చదవండి, మీకు ఎక్సలెంట్. ఓకే ఓకే, థ్యాంక్ యూ ప్రభు. స్కూల్లోని మార్కులు తెచ్చుకోవాలా లేక జ్ఞానం పెంచుకోవాలా అన్నట్టు అనమాట. రెండు ఇంపార్టెంట్. ఓకే ఓకే, చాలా చాలా ధన్యవాదాలు ప్రభుజీ. కవిత
కవిత గారు హరే కృష్ణ. హలో, హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ, ఇప్పుడు పాలు నైవేద్యం పెట్టవచ్చా ప్రభుజీ? హలో ప్రభుజీ. పెట్టచ్చు మాతాజీ. మామూలు మనము పాలు తీసుకోవాలి, పచ్చిపాలు పెట్టాలండి, కాచి పెట్టొచ్చా? పర్వాలేదు, మీ ఇష్టం. కాచైనా పెట్టచ్చు, పచ్చిదైనా పెట్టచ్చు. చిన్నపిల్లలకి పచ్చిపాలే కదా పడతారు. అవును ప్రభుజీ. అలాగంతా ఏం లేదు. భగవంతుడు మీరు ఎంత భక్తితో పెట్టారు అనేది పత్రం, పుష్పం, ఫలం, తోయం అది మెను ఇచ్చారు. కానీ దానికంటే మోస్ట్ ఇంపార్టెంట్ దాని తర్వాత చెప్పారు, యోమే భక్త్యా ప్రయచ్చతి. భక్తులు దేన్ని భక్తితోని ప్రేమతోని పెడతారు అనేది అది ఇంపార్టెంట్. అంతేగాని మనం మెను ఇచ్చారు కదా అనేసి మనం భగవంతుడి ముందు పెట్టేసి తీసుకోండి అని అంటే దానికంటే భక్తితోని ఎంతైతే పెడతామో భగవంతుడు స్వీకరిస్తారు. హరే కృష్ణ. చెన్నకేశవ్ గారు హరే కృష్ణ. హరే కృష్ణ. చెన్నకేశవ్. సరే, మనం ఇక్కడికి అయితే విరామం తీసుకుందాం. వాచాకల్పతరుభ్యశ్చ కృపాసింధుభ్యః పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్ కళ్యాణి రాణి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చెప్పండి. Prabhuji, I have not attending in previous classes. Can you send the means recording in our group, Prabhuji? హరే కృష్ణ. చెన్నకేశవ్ గారు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ, ఈ ఏకాగ్రత కోసం కావాల్సినటువంటి విధి విధానాలు ప్రత్యేకంగా ఏవైనా కొన్ని నియమాలు ఉన్నవేమో కొన్ని వివరించగలరు ప్రభుజీ? ఏకాగ్రత చెప్పారు కదా, భగవంతుడే చెప్పారు, నిగ్రహం కిం కరిష్యతి అనేసి. నిగ్రహించుకున్న దాని వల్ల మనకి ఏకాగ్రత అలాంటివంతా రావు. దానికి మనకి కావాల్సింది డివోషన్. డివోషన్ అనేది ఎప్పుడు వస్తుంది అని అంటే మనం తినే ఆహారం కొన్ని మనకి వాట్ గోస్ ఇన్ కమ్స్ అవుట్. మనకి ఫస్ట్ ఆఫ్ ఆల్ ఏకాగ్రత కావాలి, లేక డివోషన్ అలాంటిది ఏదైనా సరే కూడా కావాలి అని అంటే ఫస్ట్ ఆఫ్ ఆల్ మన మైండ్ సత్వగుణంలో ఉండాలి. సత్వగుణంలో ఉండాలి అని అంటే తెల్లారి మనం బ్రహ్మముహూర్తంలో లేసేదానికి ప్రయత్నించాలి. అంటే మనకి తెల్లారి 3:26 నుంచి 5 o'clock దాకా అది బ్రహ్మముహూర్తం. ఆ టైంలోనే లేయాలి మనం. ఆ లోపల లేసి ఈ లోపల మనం శుద్ధ వెజిటేరియన్, అది భగవంతుడికి నైవేద్యం పెట్టుకొని, అది ప్రసాదం మాత్రమే, ఏం వెజిటేరియన్ ఫుడ్ కూడా కాదు, నైవేద్యం పెట్టుకున్న ప్రసాదం మనం స్వీకరించాము అని అంటే ఈ రకంగా మనకి మైండ్ లో ఉండే మెమరీ సెల్స్ అనేది క్లెన్స్ అవుతాయి. క్లెన్స్ అయిన తర్వాత మనకు ఆటోమేటికల్లీ మన బుద్ధి, మన ఆలోచన విధానం అంతా కూడా మారిపోతుంది. అంతేగాని నిగ్రహం అనేది చేసుకొని ఏం లాభం లేదు అని భగవంతుడే చెప్పారు. కాబట్టి డివోషన్ మోస్ట్ ఇంపార్టెంట్. బట్ దానికంటే ముందు కండిషనింగ్. ఏ రకంగా అయితే మనం షాంపూ తలకి వేస్తాము, దాని తర్వాత కండిషనర్ వేస్తాం, అదే రకంగా ఆ రెండు వేసామనంటే మన హెయిర్ కూడా బాగా లస్ట్రస్ గా అండ్ స్ట్రాంగ్ గా ఉంటుంది. అదే రకంగా మనకి ఏంటి అని అంటే షాంపూ అంటే ఏంటి అంటే క్లెన్జింగ్. సో క్లెన్జింగ్ ఏంటి అని అంటే హరే కృష్ణ మహామంత్రం, తెల్లారిపూట మంగళారతికి అటెండ్ అవ్వడం, సో బ్రహ్మ ముహూర్తంలో లేయడం, ప్రసాదం స్వీకరించడం, అది. అండ్ కండిషనర్ అనేది ఏంటి అని అంటే మనకి స్ట్రెంగ్తన్ కోసం అనేసి, స్పిరిచువల్ స్ట్రెంగ్త్ వచ్చేదాని కోసం అని మనం నాలెడ్జ్ పెంచుకోవాలి. ప్రభుపాదుల వారి బుక్స్ చదవడం అటువంటి చేసామనంటే ఆటోమేటికలీ మైండ్ కంట్రోల్ అనేది మనకి ప్రాపర్ గా ఉంటుంది. ఓకే, ధన్యవాదాలు ప్రభుజీ. సో అందరికి హరే కృష్ణ.